အားလုံးပဲမင်္ဂလာပါခင်ဗျာ Horror Themes မြန်မာ Channel ကနေပြီးတော့ပရိသတ်များအားလုံးကိုကြိုဆိုလိုက်ပါတယ်ကျွန်တော်တို့ Channel ကနေပြီးတော့တရေပီတာနဲ့တဲထိတ်ရင်ဖူလျှို့ဝှက်စံကျဲအတန်ထွက်ဇလံကောင်းများကိုပုံမှန်တင်ဆက်ပေးလျက်ရှိပါတယ်ခင်ဗျာကျွန်တော်တို့ရဲ့ Channel ကို Subscribe နှိပ်ပြီးတော့အားပေးကြဖို့အတွက်ပရိသတ်များကိုမေတ္တာရက်ခံပေးရစီခင်ဗျာဒီနေ့ညမှာတော့ပရိသတ်များအတွက်စာရေးဆရာကြီးတက္ကသိုလ်နေဝင်ဘာသာပြန်ရေးသားခဲ့တဲ့အမြန်ရထားပေါ်မှာလူတက်မှုဆိုရဲစုံတော့ဇလံရဲ့အပိုင်းသုံးကိုဆက်လက်ပြီးတော့တင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ခင်ဗျဟုတ်ကဲ့ဇလံလေးကိုစတင်လိုက်ရအောင်နော်မစ္စတာဘုကတတ်တူကျဲသီးကိုပြန်ကောက်ကြည့်ရင်လည်းဒါနဲ့ပတ်သက်လို့တွဲဆောင်မိချေကဘာပြောမလဲဆိုတာမေးကြည့်ရအောင်ဒီလိုပြောပြီးခေါ်ခိုင်းလိုက်တော့တွဲဆောင်လည်းပြန်ရောက်လာပါတယ်ထို့အခါမစ္စတာဘုကစတင်ပြီးမေးခွန်းထုတ်ပါတယ်ဟေးမိချေဟောဒီမှာမင်းရဲ့ယူနီဖောင်းကကျဲသီးတလုံးအမေရိကန်အမျိုးသမီးမစ်ဆာဗတ်ရဲ့အိတ်ခမ်းထဲမှာကြာကြာရစ်တယ်အဲ့ဒါနဲ့ပတ်သက်လို့မင်းဘာပြောချင်လဲ။ဤတွင်တွဲဆောင်မိချေကသူ့ဝတ်ထားတဲ့ယူနီဖောင်းဝတ်စုံကကျဲသီးများကိုဆန်းသွက်ကြည့်ပြီးတော့ပြန်ပြောပါတယ်။ကျွန်တော်ယူနီဖောင်းကျဲသီးရတလုံးမှပြုတ်မကြဘူးဗျ။ဒါကတခြားဟာဖြစ်ပါလိမ့်မယ်။ဒါဖြင့်တော်တော်ထူးဆန်းတာပဲကွာ။ဒီကျဲသီးပဲရလဲဆိုတာတော့ကျွန်တော်လည်းရှင်းမပြတတ်ဘူး။တွဲဆောင်မိချေကပြန်ပြောစဉ်သူ့ရဲ့အမှုရာဟာအံ့ဩနေပုံရပါမယ်။အပြစ်ရှိသူတယောက်ရဲ့ဟန်မျိုးတော့မဟုတ်ပေ။ဒါပေမဲ့မစ္စတာဘုတ်ကကျေနပ်ပုံမရပဲဆက်ပြောပြန်ပါတယ်ဒီကျဲသီးကမနေညကမစ္စဟာဗတ်ရဲ့အခန်းထဲဝင်လာတယ်ဆိုတဲ့လူစီကကြကြံရစ်တာဖြစ်ဖို့တော့တေချာသလောက်ပဲလူတယောက်ဝင်နေလို့မစ္စဟာဗတ်ကတော့ဘဲတီဗီခေါ်သေးတယ်မဟုတ်လားဒါပေမဲ့မစ္စဟာဗတ်ရဲ့အခန်းထဲမှာဘသူမှဝင်မနေဘူးသူစိတ်ထင်နေလို့ဖြစ်ပါလိမ့်မယ်ဗျသူစိတ်ထင်တာမဟုတ်ဘူးကလူသက်သမားကမစ္စဟာဗတ်ရဲ့အခန်းကတစင်ဖြတ်သွားတော့ဟောဒီကျဲသီးကြကြံရစ်ခဲ့တာဖြစ်ရမယ်မစ္စတာဘုတ်ကသူ့ရဲ့အယူအဆအတိုင်းထပ်ပြောတဲ့အခါတွဲဆောင်မစ်ချယ်လည်းအထူးပင်စိတ်အနှောက်အယှက်ဖြစ်သွားပါတယ်။အဲ့ဒါတော့မမှန်ဘူးဗျ။အခုတိုင်ဆိုရင်လူကြီးမင်းကကျွန်တော်လူတက်မှုတရားခံပဲလို့စွပ်စွဲတဲ့သဘောဖြစ်နေတယ်။ကျွန်တော်မှလုံးဝအပြစ်မရှိပါဘူး။ကျွန်တော်တခါမှမမြင်မှုတဲ့သူတရားကိုဘာအတွက်ကြောင့်တတ်ရမှာလဲ။မစ္စဟာဗတ်ကဗဲတီခေါ်တော့မင်းဘယ်နေရာရောက်နေလဲ။ကျွန်တော်စောစောကအစီရင်ခံခဲ့တဲ့အတိုင်းပဲ။ဟိုဘက်တွဲကမိတ်ဆွေတွဲဆောင်နဲ့တွားပြီးစကားပြောနေပါတယ်။ဒါဖြင့်လည်းငါတို့အဲ့ဒီလူခေါ်ပြီးမေးကြည့်မယ်။မေးပါဗျ။ကျွန်တော်ကလည်းခေါ်ပြီးတော့မေးကြည့်စီချင်ပါတယ်။မကြမီမှာတစ်ဖက်တွဲကတွဲဆောင်ရောက်လာပြီးထိုသူဤထွက်ချက်လဲမစ်ချယ်ပြောတဲ့အတိုင်းကန့်ညီနေပါဗျ။ထိုတွဲဆောင်ကပင်သူနဲ့မစ်ချယ်အပြင်အခြားတွဲတွေမှာတွဲဆောင်တူလဲရှိနေကြောင်းသူတို့သုံးဦးဟာနှင်းပွင့်နေကြောင်းယထာလန့်ပိတ်ပြီးအချိန်နှေးရခြင်းအကြောင်းပြောနေကြစင်မှာလူခေါ်တဲ့ဘဲတီးတန်ကြားတဲ့အတွက်မစ်ချယ်ကသူတာဝန်ရှိတဲ့အတွေ့ကဖြစ်နေလို့အ мян ထွက်သွားကြအောင်အစ်စ်စီခံပါတယ်ဒီတော့မှမစ်ချယ်ကမစ္စတာဘုတ်အားအခုထင်ရှားပြီမဟုတ်လားဗျကျွန်တော်မှအပြစ်ကင်းပါတယ်ထိုကဲ့သို့ပြောပါတယ်ဒါဖြင့်တွဲဆောင်ယူနီဖောင်းကဒီကျဲသည်ဟိုအခန်းထဲရောက်နေတာကိုမင်းဘယ်လိုဖြေပေးမလဲကွာဒါတော့ကျွန်တော်မဖြေတတ်ဘူးကျွန်တော်ရဲ့ယူနီဖောင်းကကျဲသည်အားလုံးအပြည့်စုံရှိနေတယ်ဒီကျဲသည်တစ်လုံးတွေ့ရတာကတော့အလွန်ထူးဆန်းနေတာပေါ့လေဒီအခါမှာအခြားတွဲမှတွဲဆောင်များကလည်း၎င်းတို့ရဲ့ယူနီဖောင်းမှာကျဲသီးများပြုတ်ကျညော့ရနေခြင်းမရှိကြောင်းအစ်စ်ခံကြပါတယ်။မစ္စဟာဗတ်ရဲ့အခန်းကိုလုံးဝမဝင်ခဲ့ပါဟုလည်းဆိုကြပါတယ်။မစ္စတာဘုတ်ကတွဲဆောင်မစ်ချယ်ဘက်ကိုလှည့်ပြီးတော့"ဟေးမစ်ချယ်စိတ်အေးအေးထားစမ်းပါကွာ။မနေ့ညဖြစ်ပုံတွေကိုသေချာပြန်စဉ်းစားအောင်။မင်းကဘဲတီတန်ကြလို့မစ္စဟာဗတ်အခန်းသွားတော့လမ်းမှာတယောက်ယောက်ကိုတွေ့မိသေးလား။ဘယ်သူမှမတွေ့ပါဘူးဗျ။"စင်းညာမှာမင်းလျှောက်သွားတော့ခန်းလန်းလန်းကနေမင်းကိုကြောပေးပြီးလျှောက်သွားတဲ့သူမျိုးရောမရှိဘူးလားဒါလည်းမရှိပါဘူးဘသူ့ကိုမှမမြင်မိပါဘူးဒါတော်တော်ထူးဆန်းတာပဲထို့ကဲ့သို့မစ္စတာဘုတ်ကမှတ်ချက်ချနေတာကိုစုံတော့ဟာဂျူလီကပြန်ရှင်းပြပါတယ်တိတ်လည်းမထူးဆန်းပါဘူးမိတ်ဆွေကြီးရဲ့အမေရိကန်အမျိုးသမီးမစ္စဟာဗတ်ကရုတ်တရက်လန့်နိုးလာပြီးသူ့အခန်းထဲလူတယောက်ဝင်နေပြီလို့သိတာနဲ့အသာလေးမျက်စိမိတ်ငြိမ်နေတယ်လို့ဆိုတယ်မဟုတ်လားမျက်လုံးတော့ပိတ်ထားတဲ့အဲ့ဒီမိနစ်ပိုင်းအတွင်းမှာဝင်လာတဲ့သူကလည်းလစ်ထွက်သွားနိုင်တာပဲပြီးတော့မှမစ္စဟာဗတ်ကလူခေါ်ခေါင်းလောင်းကိုနှိပ်တယ်ဘဲနှိပ်လိုက်တော့လေတွဲဆောင်ကချက်ချင်းရောက်လာတာမဟုတ်ဘူးဒီကြားတဲ့လူသက်သမားဖို့အချိန်ကောင်းကောင်းရနိုင်တာပေါ့ဒါပေမဲ့ဗျာအပြင်ဘက်မှာမိုးပွင့်နေကြနေတော့လူသက်သမားဟာဘဲကိုထွက်ပြေးနိုင်မှာလဲအော်မစ္စတာဘုတ်ရဲ့နီလန်နှစ်ခုရှိတယ်လေဗျာတနည်းအားအိမ်သာကန်းအဲ့ဒီအိမ်သာကန်းတစ်ခုခုတည်းဝင်ပုန်းနိုင်တယ်နောက်တနည်းအိတ်ခမ်းတခမ်းခမ်းလေးကိုလည်းဝင်းနေနိုင်တာပဲမဟုတ်ဘူးလေစွန်တော်ကြီးအိတ်ခမ်းတိုင်းမှာခီးတဲ့တွေပြည့်နေတာပဲအေးလေဟုတ်တယ်လေဘာဟုတ်တာရောခင်ဗျားဘာလို့ဆိုလိုတာလဲ
ลูตัดตมากามิสเตอร์ริชาร์ดกุตตะปีโรตู้เย่มูลานี่อ่ะไอ้คันเนี่ยอัตาเปียงวินนี่ไล่เด๋หลุสุลุราล่ะมิสเตอร์บูธกาอั้นอ้อซวามีดาโกส่งดอฮาจูลีกาก้าวใหญ่ปะบาเดทีรอมาเวมิสเตอร์บูธเลยตบอปอกตวาบาเดဟုတ်ပြီပြုတ်တလူတော့ဖြစ်နိုင်တယ်လူသက်သမားဟာတွဲဆောင်မင်းချေချက်ချင်းရောက်မလာသေးတဲ့အချိန်မှာရစ်ချတ်ရဲ့အခန်းဘက်ကိုကူးဝင်သွားတယ်တက်ပြီးတော့လေအဲ့ဒီအခန်းတကားရဲ့အတွင်းဘက်တန်ကျိုးကိုပါချိတ်ပြီးမှမစ္စဟာဗတ်အခန်းကနေကပဲတဆင့်အပြင်ကိုပြန်ထွက်သွားတယ်အခန်းတစ်ခန်းနဲ့တစ်ခန်းကြားမှာတကားတွေထားတာတော်တော်ကွာကြတာပဲဗျာဒါပဲမဲ့လေလိုအပ်လို့ထားရတာပါပဲလေဒီတော့ဒီလူသက်သမားသူ့အခန်းနဲ့ပြန်ရောက်သွားပြီးတော့မှတွဲဆောင်ကရောက်လာတယ်ဒီလိုပေါ့နော်ဟုတ်လားအဆုံးတော့ကြည်ဟာအဲ့လောက်လဲလွယ်လွယ်ကူကူရှင်းရှင်းလင်းမဟုတ်သေးဘူးဘာကြောင့်လဲဆိုတော့ဟောဒီကဒေါက်တာရှင်းပြမယ်ဗျာနားထောင်ကြည်ဟာဂျူလီပြောလိုက်တော့မစ္စတာဘူးကတွဲဆောင်များအားလုံးကိုပြန်လွှတ်လိုက်ပါတယ်ဆုံးတော့ဟာဂျူလီကသူ့ရဲ့ဆန္ဒကိုဆက်ပြီးပြောပါတယ်ကျုပ်တို့အနေနဲ့ခရီးသည်၈ယောက်ကိုခေါ်တွေ့ဖို့ကြံနေတယ်ပထမတန်းခရီးသည်၅ဦးရှိတယ်ရုရှားမင်းသမီးကြီးဒရာဂိုမီယော့ရဲ့ဟန်ဂေရီတန်ယုံကဇနီးမောင်နိုင်ရဲ့ဘူမှုကြီးအဘူနော့ရဲ့มิสเตอร์ฮาร์ทแมนဆိုရဲလူရယ်ပြီးတော့ဒုတိယတန်းခရီးသည်တွေဖြစ်တဲ့แมรี่ရယ်อิตาลีအမျိုးသားရယ်နောက်ပြီးအမျိုးသမီးအိမ်ပေါ်ရှမစ်ဆိုရဲအမျိုးသမီးရယ်ဒီတော့မိတ်ဆွေကြီးအနေနဲ့ဘသူ့ကိုအရင်ဆုံးခေါ်တွေ့ကျင်လဲอิตาลีအမျိုးသားကိုခေါ်ကျင်လားมิสเตอร์บูธရဲ့မိကွန်းကိုစုံတော့ဟာဂျူလီကသဘောကျပုံမရပြီခင်ဗျားကတော့อิตาลีအမျိုးသားကိုပဲဆွဆွဲကျင်နေပုံရတာကိုတို့တို့စီရင်အရာထိတ်ဆုံးကခရီးသည်ကိုပဲအရင်ခေါ်တွေ့ရမယ်ရုရှားမင်းသမီးကြီးကခေါ်လိုက်ပါမစ္စတာဘူးလည်းတွဲဆောင်မင်းချေအားအမိန့်ပေးပါတယ်ဟေးမင်းသမီးကြီးလို့ပြောသူဒီကိုလာမှပြင်ပန်းရင်ငါတို့ကသူ့အခန်းကိုလာတွေ့ပါမယ်လို့ပြောဟုတ်ပြီလားသွားခေါ်လိုက်တော့ထို့သောမှာကြလိုက်ပင်မယ်မင်းသမီးကြီးဒရာဂိုမီရော့ကစားတောက်ခန်းကိုကိုယ်တိုင်လိုက်လာပြီးဆုံတော့ဟာဂျူလီရဲ့ရှေ့တတင်မှာဝင်ထိုင်ပါတယ်အင်္ကာရုပ်အားဖြင့်အယုတ်ဆိုးအကြီးတန်းပြီးစကားပြောတဲ့အခါအတန်ကလည်းဆူးရှပြီးခက်ပြက်ပြက်ပြောတတ်ပါတယ်မျက်နှာထားကတော့ခက်တီတီပဲရှိပါတယ်လူကြီးမင်းတို့ကျမကဘာမှအားနာစရာမရှိပါဘူးဒီရထားပေါ်မှာလူတက်မှုဖြစ်ပေါ်ရဲဆိုတာကျမသိထားပြီးပြီရှင်တို့ကတာဝန်အရခရီးသည်တွေကိုစစ်ဆေးမေးမြန်းရမှာပဲကျမအနေနဲ့လည်းအကူအညီပေးဖို့အစဉ်သင့်ရှိပါတယ်မင်းသမီးကြီးကဒီလိုပြောတော့ဆုံတော့ဟာဂျူလီကကျေးဇူးအထူးတင်ပါတယ်ခင်ဗျာထို့ကဲ့သို့ယဉ်ကျေးစွာပြန်ပြောပါတယ်ကျေးဇူးတင်ဖို့မလိုပါဘူးဒါကတာဝန်ဝတ်တရားပဲရှင်တို့ဘာလို့သိကျင်တာလဲပထမဆုံးတော့ခင်ဗျားရဲ့နာမည်အပြည့်စုံနဲ့နေရက်လိပ်စာကိုရေးပေးစီခြင်းနဲ့ပြောရင်းနဲ့စုံတော့ဟာဂျူလီကစာရွက်နဲ့ခဲတံကိုပြီးတော့အမျိုးသမီးကြီးကမယူဘဲနေနေပါတယ်ရှင်းအားရှင်းပဲရေးလိုက်ပါတော့ဘာမှလည်းမခက်ပါဘူးကျမရဲ့နာမည်အပြည့်စုံကနာတလီယာဒရာဂိုမီယော့လိပ်စာကတော့အမှတ်ဆက်ခွန်ကလီဘာရီတာလန်ပဲရစ်မြို့ဖြစ်ပါတယ်ဩအခုခင်ဗျားပြင်သစ်ပြီးပဲရစ်မြို့နေအိမ်ကိုအပြန်ဒီရထားနဲ့လိုက်လာတာလားဟုတ်ပါတယ်ကျမကဩစတြေးလျတန်ယုံမှာခဏနေခဲ့တယ်။အခုကျမရဲ့အိမ်ပေါ်အမျိုးသမီးလည်းကျမနဲ့အတူပါလာပါတယ်။ဟုတ်ကဲ့ဗျ။မနေ့ညကညစာစားပြီးချိန်ကစလို့ခင်ဗျားဘာလုပ်ခဲ့တယ်ဆိုတာလှူရှားမှုတွေကိုပြောပြစမ်းပါဗျ။ကောင်းပါပြီပြောပါမယ်။ကျမညစာစားနေချိန်မှာပဲတွဲဆောင်ကိုအိပ်ယာပြင်ခိုင်းထားတယ်။ညစာစားပြီးမှကျမအိပ်ယာဝင်ခဲ့တယ်။အိပ်ယာပေါ်မှာပဲနေရင်လည်း၁၇နာရီအထိစားဖတ်နေပြီးတော့မီးတွေပိတ်လိုက်တယ်။ဒါပေမဲ့ကျမရဲ့အဆင်ပြေတွေကြိုက်ခဲတတ်တဲ့ယောဂါကြောင့်ရုတ်တရက်တော့အိတ်မပြောဘူးတနအီမတင်းလောက်ကြတော့ကျမရဲ့အိမ်ပေါ်အမျိုးသမီးကိုခေါ်လိုက်ရတယ်လीသူကကျမကိုနှိမ့်နယ်ပေးပြီးတော့အိတ်ချင်အောင်ဘေးကနေစာဖတ်ပြပြီးတယ်ကျမကလည်းတဖြည်းဖြည်းနဲ့ငိုက်လာပြီးအိတ်ပျော်သွားတာအဖေါ်အမျိုးသမီးပြန်ထွက်သွားတာတော့ကျမမသိလိုက်ဘူးအဲ့ဒီအချိန်မိရထားရက်သွားပြီလားဗျဟုတ်ကဲ့ရထားရက်နေပါပြီဒီတော့ခင်ဗျားအနေနဲ့ထူးထူးခြားခြားဘာအတန်းမှမကြားမိဘူးလားမကြားမိဘူးရှင်ဒါဆိုခင်ဗျားရဲ့အဖေါ်အမျိုးသမီးနာမည်ရောပါတယ်လေမစ္စရှမစ်လို့ခေါ်ပါတယ်။သူကခင်ဗျားစီမှာအလုပ်လုပ်တာဘယ်လောက်ကြာပြီလဲ။15နှစ်ရှိပြီရှင်။အဲ့ဒီအမျိုးသမီးကယုံကြည်စိတ်ချရရဲ့လား။လုံးဝယုံကြည်စိတ်ချရတယ်။သူ့ရဲ့ကွယ်လွန်သူခင်မွန်းတဲ့ကဂျာမနီနိုင်ငံကမျိုးကောင်းဆွေကောင်းနေတရပဲ။ဒါထက်ခင်ဗျားအမေရိကန်ပြည်တော့ရောက်ဖို့မှာပေါ့နော်။စုံတော့ဟာဂျူလီကရုတ်တရက်စကားကိုတမျိုးလှည့်ပြောင်းပြီးတော့မင်းသမီးကြီးဒရာဂိုမီတော့အနေငယ်အံ့ဩတဲ့အောင်ဖြစ်သွားပါတယ်။ဒါပေမဲ့သူမကချက်ချင်းပဲပြန်ပြီးအဖြေပေးပါတယ်။ဟုတ်ကဲ့ကျမအမေရိကန်ကိုအချိန်မောင်းများစွာရောက်ဖူးတယ်။ဟုတ်ပါပြီ။အမေရိကန်ကိုမကြာခဏရောက်ဖူးတယ်ဆိုတော့အမ်စထရောင်းဆိုတဲ့မိသားစုနဲ့တိကျွမ်းလာဗျ။အဲ့ဒီမိသားစုမှာအလွန်ကြေကွဲစရာအဖြစ်တစ်ခုကြုံခဲ့ရပါတယ်။သူတို့နဲ့များတိလား။ထိုမိခင်ကိုကြာတော့မင်းသမီးကြီးဟာစိတ်ထိခိုက်လှုပ်ရှားတဲ့ဟန်နဲ့
အဲ့ဒီမိသားစုကကျမရဲ့ခင်မင်းရင်းနှီးတဲ့မိတ်ဆွေတွေပဲထို့သူပြန်ဖြေပါတယ်ဒါဖြင့်ဗျာဘူမူကြီးအမ်စထရောင်းနဲ့တိကျွမ်းနေဆိုပါတော့ဘူမူကြီးနဲ့ကတိယုံတိတာပါဒါပေမဲ့သူ့ဇနီးဆိုနီယာကတော့ကျမသမီးလိုပဲသူ့မိခင်ပြဇတ်မင်းသမီးကြီးလင်ဒါအာလင်းဆိုတာကကျမနဲ့အလွန်ရင်းနှီးတဲ့ငယ်တငယ်ချင်းလေလင်ဒါကပြဇတ်လွမ်းကမ်းနေမှာသူမတူအောင်ထူးချွန်ပြောင်မြောက်တယ်အဲ့ဒီပြဇတ်မင်းသမီးကြီးကကွယ်လွန်သွားပြီလားဗျာမဟုတ်ပါဘူးရှိပါသေးတယ်ဒါပေမဲ့လုံးဝအနားယူနေပါပြီချမ်းမကြီးလည်းမကောင်းတော့လို့အိပ်ရာထဲနေရတာများပါတယ်အဲ့ဒီပြဇတ်မင်းသမီးကြီးမှာနောက်ထပ်သမီးတစ်ယောက်ရှိသေးတယ်လို့သိရတယ်အဲ့ဒါဟုတ်လားဟုတ်တယ်ရှင်သမီးငယ်ကမစ်အမ်စထရောင်းဆိုနီယာပေါ့လေသူ့ထက်ကိုအများကြီးငယ်တယ်ဒါဖြင့်အဲ့ဒီသမီးငယ်ကရောတက်ရှိထင်ရှားရှိသေးလားရှိပါတယ်ရှင်ဒါဖြင့်အခုသူကရောဘယ်မှာလဲထိုမိကုံးကိုတော့မင်းသမီးကြီးကချက်ချင်းဖြေခြင်းပုံမရပါ။သူမကဟာဂျူလီကိုပြန်ပြီးမေးပါတယ်။ဒီမိကုံးနေဘာကြောင့်မေးနေရလဲဆိုတာကျွန်မသိချင်ပါတယ်။အခုဖြစ်ပေါ်တဲ့လူသက်မှုနဲ့ဘယ်လိုများသက်ဆိုင်နေလို့လဲ။ပတ်သက်နေတယ်ဗျာ။အခုအသက်ခံရတဲ့လူကဘိုးမူကြီးအမ်စထရောင်းရဲ့သမီးလေးကိုပြန်ပြီးဆွဲပြီးတပ်ပစ်ခဲ့တဲ့တရားခံပဲ။ဩဒီလိုကို။ဒီတော့မှပဲမင်းသမီးကြီးကဆက်ပြီးပြောပါတယ်။ဒါလို့ဆိုရင်အခုလူတက်မှုဖြစ်ပေါ်တာကအလွန်ကောင်းတဲ့ဖြစ်ရပဲလို့ဆိုရမှာပဲ။ကျမဒီလိုပုံမလင်လင်းပြောတာတော့စိတ်မရှိပါနဲ့။အာရပါတယ်ဗျ။ဒါကသဘာဝကျပါတယ်။ဘလို့မှမအောင်မိပါဘူး။ဒါနဲ့ပြဆက်မင်းသမီးကြီးရဲ့တမီးငယ်ဘယ်မှာရှိတယ်ဆိုတာကျွန်တော်သိပြရစီ။မှန်တာပြောရရင်တော့ကျမမသိဘူးလို့ပဲဖြေရမယ်။ကျမကသူတို့လူငယ်ပိုင်းနေနဲ့အဆက်အသွယ်ပြတ်နေတယ်။ကြားရတဲ့လောက်တော့ကောင်မလေးကအင်္ဂလိပ်အမျိုးသားတူနဲ့အိမ်တော်ကျပြီးတော့အင်္ဂလန်ပြည်မှာသွားနေတယ်လို့ဆိုတာပဲ။သူခင်မောနာမေရောကျွန်မအခုမမှတ်မိတော့ဘူးရှင်။ကဲနောက်ထပ်ဗာများသိကျင်သေးလေ။တခုပဲကြံတော့တယ်ဗျ။ခင်မရဲ့ညာအိဝတ်တဲ့ဝတ်စုံကဘာအယောင်သွေးပါလဲ။ထိုမိကွန်းကြောင့်မင်းသမီးကြီးဟာအံ့ဩသွားပါတယ်။ဒါပေမဲ့လည်းသူမကပြန်ဖြေပါတယ်။ရှင်တို့မိတာကတော့အကြောင်းရှိလို့နေမှာပဲ။ကျွန်မညာဖို့အင်ကြီးကပိုးသားအနေအောင်ဖြစ်ပါတယ်။ဟုတ်ကဲ့ဒီလောက်ပါပဲဗျ။အခုလိုစိတ်ရှိလက်ရှိဖြေကြပြီးတာကိုတကယ်ကျေးဇူးတင်ပါတယ်။ဤတွင်မင်းသမီးကြီးကထိုင်ရာကထလိုက်ပြီးတော့ဟာဂျူလီယာမိကွန်းတစ်ခုမေးပါတယ်။စိတ်မရှိပါနဲ့။ရှင်းနာမည်ဘာတူလဲ။ကျွန်မရှင့်ကိုမြင်ဘူးလို့ရှိလို့။ကျွန်တော်နာမည်ဟာဂျူလီလို့ခေါ်ပါတယ်ဗျ။အော်ဟုတ်ပြီဟုတ်ပြီကျွန်မသတိရပြီ။ရှင်နဲ့အခုလို့တွေ့ဆုံတာကကံကျွန်မရဲ့ဖန်တီးမှုလို့ပဲဆိုရမယ်။ပြောပြောဆိုဆိုမင်းသမီးကြီးလည်းထွက်သွားပါတယ်။စုံတော့ဟာဂျူလီကမစ္စတာဘူးဘက်ကိုလှည့်ပြီးတော့ဒီအမျိုးသမီးနောက်ဆုံးပြောသွားတဲ့ကံကျွန်မဖန်တီးမှုဆိုတာဘာလို့ဆူလို့ရလဲဗျထိုကဲ့သို့မေးလိုက်ပါတယ်မစ္စတာဘူးကတော့ခေါင်းကိုအသာပဲခိုင်ရမ်းလိုက်ပါတယ်စုံတော့ဟာဂျူလီနောက်ထပ်ခေါ်ယူတွေ့တဲ့သူကတော့ဟန်ဂေရီတန်ယုံမှာမြို့သားဇနီးမောင်နှံတို့ဖြစ်ပါတယ်မြို့သားဆိုသူကအရက်6ပေကျော်ပြီးတော့တောင်တင်းအချိုးကျတဲ့ကိုလုံးကိုဟန်ရှိတဲ့အပြင်အင်္ဂါရုပ်အားဖြင့်ခံညာချုံးမိပါတယ်သူ့ရဲ့ဇနီးမြို့သားကတော့ခန့်ငယ်ငယ်အသက်20ကျော်အရွယ်ခန့်သာရှိပါသေးတယ်သူ့ရဲ့ဇနီးမပါဘဲမျိုးသားတဦးတည်းသာလာရောက်ပြီးတော့စုံတော့ဟာဂျူလီကိုနှုတ်ဆက်ပါတယ်။ကျွန်တော်ဗာမျက်ကူညီရမလဲဗျ။အော်ဒီလိုပါ။ဒီမီးထားပေါ်မှာဖြစ်ပေါ်တဲ့မှုကင်းကိစ္စနဲ့ပတ်သက်လို့ခရီးတဲ့အားလုံးကိုခေါ်တွေ့ပြီးမေးမြန်းရတာကိုနားလည်မှုထားပေးစေချင်ပါတယ်ဗျ။ဟာနားလည်ပါတယ်ဗျ။နားလည်ပါတယ်။ခင်ဗျားတို့ရဲ့တာဝန်ဝတ်တရားပဲ။တခုတော့ရှိတယ်။ကျွန်တော်တို့ဇနီးမောင်နှံကတော့ဘာမှသိကူညီနိုင်မှာမထင်ဘူး။ကျွန်တော်တို့ကအိပ်ပျော်နေလို့ဘာမှမသိလိုက်ဘူး။ဟုတ်ကဲ့ပါ။ဒါနဲ့တေသူကဘသူပဲวะဆိုတာသိလား။ကျွန်တော်ကြားသိရတာတော့တေသူကမျက်နှာပေါက်ခတ်ဆူဆူနဲ့အမေရိကန်လူကြီးလိုပဲသိတယ်။စားတောက်ခံမှာတော့တွေ့ဘူးပါတယ်။မှန်ပါတယ်ဗျ။ကျွန်တော်ဆိုလိုတာကတေသူရဲ့နာမည်ကိုသိသလားလို့မေးတာပါ။ဟာဂျူလီကဤသို့မေးလိုက်တာကိုမြို့သားကအံ့အားသင့်သွားပုံရပါတယ်။သူ့နာမည်သိချင်ခင်ဗျားတို့အနေနဲ့နိုင်ငံကူးလက်မှတ်မှာကြည့်လိုက်ရုံပဲမဟုတ်လား။ဟုတ်ပါတယ်။ Passport ထဲကနာမည်က Richard ပါဗျ။ဒါပေမဲ့အဲ့ဒါသူ့နာမည်အရင်မဟုတ်ဘူး။သူ့နာမည်အရင်ကကက်ဆတီတဲ့အမေရိကန်ပြည်မှာဖြစ်ခဲ့တဲ့နာမည်ကြီးပြန်ပေးမှုကတရားခံကောင်းဆောင်ပဲဟာဂျူလီကပြောရင်နဲ့မျိုးစားစုသူရဲ့မျက်နှာထားအမူအရာပြောင်းလဲမှုရှိမရှိကိုဂရုတစိုက်အကဲခတ်ကြည့်ပေးမယ်ဘလို့မှစိတ်လှုပ်ရှားမှုအမူအရာမျိုးမတွေ့ရပါဘူး။ဩဟုတ်လားဒါဖြင့်ပြန်ပေးဆွဲမှုနဲ့ပတ်သက်လို့အဖြေတော့ထွက်လာတာပေါ့အမေရိကန်ဆိုတာကလည်းတော်တော်ထူးခြားတဲ့နိုင်ငံတစ်ခုပါပဲမျိုးစားမင်းကအမေရိကန်ကိုရောက်ဘူးတဲ့ထင်ပါရဲ့ဟုတ်ကဲ့ကျွန်တော်ဝါရှင်တန်မြို့မှာတနေ့ကြာခဲ့ပါတယ်။အော်အမေရိကန်ကဘူမူကြီးအမ်စထရောင်းမိသားစုကိုများသိလား။ရုပ်တရက်တော့မမှတ်မိဘူးဗျ။လူတွေအများကြီးနဲ့တွေ့တော့တွေ့တာပါပဲ။က
คคู่ลอลอเซ่พิจารณาจะเอาไหมเสียเบี้ยวอย่างจะเอาไปลงกุญแจไปยามเลยย่างาเบี้ยเช่นเอียวเวนเลียบยาทุกตัวเมียเนี่ยส่งดอกฮาจูลีกาจะไปบอกสิอย่าทารุณมีบงกุจีไล่ไปเลยมิวซาสันนี่มองในเอ็งเองงาก็เลยแค่ไหนมาสั่นเนี่ยสัตว์ต้องพิจารติชียาไปเลยจะเอารู้กาเอ็งนักขันอยู่ทารุณย่าจะสาจิมาไปแต่ขันกูเอียบเป็นขันทารีสาดเอาปีโรจะเอารู้กาจะพักขันมาขนาดไหนย่าดีเลยเอร่าแค่ไหนไม่เปล่าเลยเอร่าก็สัตว์ตัวมั่วยาย่าสัตว์ไหนเราจะรอจะเอาสินี้เอียบเวเนจนเอาเล่ไม่จากกันไม่เอียบเวไล่ดามันแน่มูลินที่บ้าไปมีท่ายาตัวเราตรีพิมีละเอร่าเราจะเอาเล่มันแน่มาตีเลยบ้าถ้าพี่เขมย่าเอสินี้ก็จะเอาสินี้อ่ะคุณลุงมีท่านักขี่ตัวเรียกเอซีตาวิชิเลยย่าก็เลยเอซีตาวิเอตัวเราไปถ้าจังจะเอาบ้ามาไม่เปลี่ยนหน้าวันนี้บ้าเลยมิวซาก็เปลี่ยนวิปโยโรส่งดอกฮาจูลีเลยสายเวลุตยูอันเน่เขียนอะไรช่างกูปีเลยบ้าเลยถ้าจะเอารูปดีอายาลูยูลูสินพี่บ้าเลยเขมย่าเอ็นไม่เปลี่ยนตรงเนี่ยนี่เลยสาวยี่ปีสิจิมาเลยมิวซาสุดเลยเช่นเช่นเมื่อสายเวบมาเก้ายี่เลยบ้าเลยจะเอากูเรียนยี่ปีได้ไปเก้ามาเลยจะเอารูปไทม์ปีนั้นไม่ใช่สโลมองอ่ะแต่งงานจ้าตาเรียบผู้ยี่ตาผู้มันเลยบุบยาสายเวกูฮาจูลีกูเปลี่ยนปีปีเดียวมิวซาก็ฉันว่าสิ่งนี้ที่นี่เอาเขาได้บุลูเมโรมาเทมุตุนี่เนี่ยบ้ามาเปลี่ยนในมาเลยมาหอบุลีทั่วตัวเปลี่ยนไปที่เราส่งดอกฮาจูลีกาจะส่งดอกคู่กูเซ็งเวนซาลาฮันเนี่ยลูมีอาตอบเปลี่ยนลาไปเลยมิวซาไม่เปลี่ยนอะไรมาเลยแต่ไปแม่มิวซากระโดดเนี่ยสกัดคนเราตัวเปลี่ยนเนี่ยเปล่าตู้เขาบุมาลูบุลีมิวซากระขัดดีเปลี่ยนเปลี่ยนไปแม่ส่งดอกฮาจูลีกาเราชอบมาบีบีเจ้าเปลี่ยนตัวบุตรยาอย่าลูยูลูเซ็งมาเวปีเราเจ้าเย่สี่ยังขันสาตัวเลยถ้ากันลูเอลูบ้าถ้าเราเขมียาดูตัวเบาไปเลยเพื่อนๆสุดๆมิวซากาเปลี่ยนชุดต่อไปเลยส่งดอกฮาจูลิกาสบายบ่ชีในงานกูเล่นมาตะคุกอยู่บีเท่าอยู่ไรบีเดนเอามาอันนี้ชีมิสเตอร์บุ๊กพัพยาไปเลยมิวซาไม่เนี่ยดูตุสนีไล่ปาลาเร่ลุที่มาเยี่ยทาร์สนีเอมิกาเอลินามาเรียเงินนั้นเมียโกลเดนบาร์ดลูกคอเร่อัตการอนนั้นเซลูพบยาทาร์มิสเตอร์บุ๊กในงานกูเล่นมาตะกูแต่เชื่อมยาแลนจีบีดอเอร่าก็ตั้งแต่มาเปสบุ๊กพี่เดียบยาตามยูจาร์เราเจ้าดูตรีท้าบุลูเลยตัวเราเซ็งเอาเชื่อมาพิเศษบุลเลยยี่จีเลยปีเราดิสนีย์มาหน้าคุณลุ้นตามหุ่นเนี่ยพลูมาปัตตามาเลยมาหอบบุทั่วตัวตรีบีพิเศษเลยไปเลยเซ็งชาบ้าเปล่าเจ้ากันเลยทูตรีท้าบ้าไหมกูขอใครหน้ากาตามวงวัดยาลูยาราเป็นพี่เดลีฮาจูลีเปียนเปียวนี่เจ้ามิวซากรอสุดูฮาซาตาวขังกูยาวลาบาร์เลยลูจิมินูอาจมาเอาตัวเจเนสุลูลาเข้าบาร์เลยโอเคตามวงวัดยาขนาลีขอราบ้าไทมาร์กเนี่ยส่งดอกฮาจูลีก็ยินดีจะทานหนูเสบีโร่ตัวมันเนี่ยมีในชิ้นส่วนทั้งหลายไปเลยปีโร่มาเสร็จบีโร่อากูขอตรวจดาจะช้ามาหอบเอาอย่างรู้ก็ตามมาหอบเดทุดูช้าๆอาจารย์ตะคุกคุ้มยาจามีดละตามมาหอบทุจาระตะคุกคุ้มยามีดละสุราตีเจนลูบาเวจะมาอันนี้เราบ้ามาไม่เปลี่ยนไหนมือเชี่ยจะมาอีเปลี่ยนเลยอ๋อที่ลูบยาอุปมาส่วนใหญ่แข่งยังไงก็อเมริกันมิวต์มิจิแข่งงาแล้วลูเชช่าแต่นี่มีอาชามิลาเอริมิวต์มิยาสิทธิ์ลูชาบีตัวเจ้าของเราเบลดีขอไล่ตีเลยมาชามิบูเช่จะมาเอซีตาวีเอพยอนี่เลยอ๋อโอเคแต่พอปอบปาบีแต่ชามิเสียเลยไม่ชีบเอาอ๋อท่านเนี่ยคู่เบสีเลยมิวซากรอยังไงนั่นเองแต่สาเรชัดดีกับเฟซบุ๊กสาวเทมาปาร์เรตัยมามาดล่ะมามาเรื่องก็มาบีเลยพอที่สายว่าบอกมาทารีสิขันจักกูแล้วมาทูบีซีจีเน่ฮาจูลีก็เปลี่ยนไล่ดอมิวซากรอฮาเลี้ยมยันตลอดสวาเน่เอลินาอันเดรนิวฮูยีทูไล่ปาร์เร่ถ้าแท้มิวซาเมอเมริกันในงานตัวรัวเขมยาวไล่ปาตัวเกล่ามาไล่ปาบูเอลินาว่าจะมารัวเองน้องมาจ้าดีบูเองน้องจ้าราตักนี่เป็นสิ่งดีเด้อ๋อฮู้ตาเบียบยาน้าบีเขมยาเขมมิวซาเมงาสลิดเอาแต่ละฮาจูลีก็เซมีปาร์เร่โอเคตอบได้บาร์เลยซีไรอ๋อตอบละมาหอบผู้เช่นซีกรานเนี่ยซีเบียนเลยไปตอบบาร์เลยอ๋อโอเคเจสุดีมาเลยท่านเนี่ยเชียร์บาปิลูดิลูเมกุนี่มีอะไรเลยมิวซากรอกาพี่แอมีเมกุนทุกดอฮาจูลีกาตุมาเอเมนากุเกะขัดจีไลมีบาร์เลยมีลูกมีคนน่ารังกาซาลูลุนชอมอลลาบาร์เลยเมงกลีดูพี่จาวเลยตรีบิลไลมีบาร์เลยทีน่าดอฮาจูลีกาตุมาเอเมกุนกุพี่แอมีพี่ไปบาร์เลยดิลูชีเดนมิวซากรอเจ้าดูส่งดาวสุราเมฆุนมิวส่งไม่ใจอะไรแต่มาหมู่เกณฑ์คุยชูดาวส่งตีมีนายมาเลยอุบมาส่วนยังเขมย่าเนี่ยวัวเอี้ยนยังตัวอยู่ว่าตีเจมาเลย
อีเรื่องมิวซากรอลีกายุติยาอันอาเต็นดูพิจารณามาเชื่อมโยงไล่ไปจะมาเห็นยาวเอ็นยาวายออกมาถ้าก็เลยยี่จิลล่ะเขาเดียบยาทุยยี่จิลไม่ยาระเบะถ้าพิจารณาถึงแก่สุนทรเดียบบ่เนาะแม่มาเรียบยาจะมาอันนี้ยาโรดีท้าบ่มาสุนทรสุลล้งว่ามันชีบุเทงเอ็มีเลยยูโกสลาเวียพิจารณาอีตาลีปีเรียออกมาเยอรูสุนทรดูเตล่าเมลูเทมีได้เบะเจ้าก็ยูโกสลาเวียงานส่งดาวมาหูเบาอือบีบีสายงานส่งดาวดูอุสุบาร์อ๋อถ้าพี่เชียงอ่ะกบ้านในงานบางส่งเพื่อเจ้าก็ส่งดาวมีอะไรเจ้าก็เพื่อสิ่งที่คู่กันมาหูบูแต่กบ้านลูกเนี่ยสายเนี่ยส่งดาวพี่เด้ถ้าเป็นแม่เจ้าก็แลนด์มิวมาเฉยใส่บีรอมูเกนี่เล็กขันท้าวแลนด์เนี่ยกูเชื่อที่เป็นที่บาดาสกับพี่พี่แลนด์พี่นี่ใจเย็นส่งดาวฮาจูลีก้าแกสันติลูเรตัวยูซากรออังกฤษก็รอตั้มมาบ่ทุกตัวอังกฤษลูมีไล่ไปเขาเกี่ยวเช่นเนจินอตัปไปตูมาพิโอเรอังกฤษภาษาสกันลีดังก้าอุยอปาในงานดารุเยลีดังมีพิจิตรไปเจสุทุติมาเรน่าท่ามีเสียรอมาชีโรบาบูฮาจูลีก้าเห็นเจสุอาข้ากันหิบีพิโอไลโดมิวซากรอลีเล่พิอันทวัตวาบาร์เปย์ก้าน่าท่านี่เรมิสเตอร์บูดก้าจอเช่นลาบาดลาวตัวเล็กชะชาร์เมนคลีเบ้ไก่ส่งดาวจีทีมิวต์มีเอทวัตชะกาเล่เจ้าตัวมึงมาบ้ามาท้าวกูมาพิบุมาเข้าละทุกตัวพิโอไล่ไปเลยเข้าไปเลยมิวซามิสนี่มองนายว่าบ้ามาเลยมาตีบ้ามาเลยมาเมียบ้ามาเลยมาจับบูรูตีเล่นทั่วสุดว่าจะรับไปถ้าพี่อีดีลีมิวตาจิวเข้าไล่ยารมละมิสเตอร์บูดี้เมย์กงโก้ส่งดาวฮาจูลีกายูดีเอพี่มาพิบเอมิวซามองนายเป็นสปูซาอูกูตีดีเชช่าพี่จีนีบาร์เลยทุกพี่น้องลูน่าเมย์ปาร์เรสามีน้าบ่มาซีดามาโฮอเมซิเกตูตะคุกุมาตรวจสอบจับอีส่วนที่ผิดนี่ได้กูฮาจูลีก้าเสวินซาสว่าจีเนจิมผิดไปเลยนายงานกูแล้วมาสาวกูมันเนี่ยนายงานจะเอาเลล่าจีชูบีมาฮาจูลีก้ามิสเตอร์บูดอาสก้าพยายามเปลี่ยนไปเลยน่าจะขอตัวบุลูเนี่ยพัตตาลูเจ้าตัวพ่อการอปัตมานังขี้เดียริกองตัวเล็กเนี่ยปีรอมาดูดีอันขี้เดียริกองเองถ้าจะเอากูเจ้าก้าบุมูจีอาบุนอตสุเรดูตัวเช่นเนี่ยเปล่าดีลูเนี่ยบุมูจีสุดูกูขอไล่บีส่งดาวฮาจูลีก้าอิงลีบาดาพี่มีมีมาเลยบุมูจีฮะเป็นที่บาดาเนียงเงาตัวเจ้าเนี่ยตัวอังกฤษลูเบมีมีจริงพี่ป่าเลยท้องสนามเองบุมูจีเนี่ยแม่พี่ส่งแต่เนียร์เลยซะซาลาเรือตีอาบีเรนเอาต่อส่งดาวฮาจูลีก้าเซเลบีมีคนทั่วป่าเลยบุมูจีฮะเนียร์บีบิดิชาสิตามามุทัยยากันเลยคนเนี่ยมีมีเนียร์กูเปียร์ลาร์ทีเนี่ยฮาจูลีก้าเห็นเจสวาสก้ากูสาวจูซาบีพี่เบมเองบุมูจีอาบุนอการออุยอบาไตตามยากูเทนตีเรอังกฤษลูมีตัวอูบีบีคดีดีเนี่ยคับเปียบเปียนพี่บาร์เลยเข้าบาร์เลยถ้าเป็นแม่บูมูจีอาลูมิอาซูอิงแลนด์เปียนยาดลู P N O เต็มโอจีเนี่ยมาเปียนมูเนาะเข้าเดี๋ยวมาเปียนมูเอร่าบาจังเลยเปียอ๋อเจ้ากับเต็มโอเนี่ยมาเปียนยินลูคู่ลูอุยอบาเมียท่านในไล่ลาราบ่เข้าบาร์บีอะกูบูมูจีอาเอเนียปีกาทายายลาเกราเบล่าเจ้าบักเรมิโอมาต้องยังเวน่าเกดีเลยเปียกูดีท้าบอกปาลาเร่ขี้แต่แมรี่สูเร่อิงเล่มีดมีกาเล่ไปกระแดมีว่าลาเร่ลูสูเร่บูมูจีเนี่ยไอ้แมงคลีไปกระแดมีมามาส่งมีจับุล่ะไปกระแดมามาส่งมาอูเจ้าเนี่ยแมรี่ปัทมาส่งตีด่ากาคาร์แค่เนี่ยกว่ากุ้งกูมีท่าขี้แต่ที่ตัวจารอมาส่งมีจาราเบ่บูมูจีอาสก้ากูเข้าไปเปียพยองในเบ่เม่ส่งดาวฮาจูลีการอเสียชีชีท้าบีแต่ในส่งยินจีจวาพยองพยาดลูเสพยาบาร์เอบูมูจีเขมียฉันว่านี่เนี่ยกูยืนคุยตามยาสิที่เอเมียนท้าบอกมาอังกฤษลูมิโอขยี้เดสุลูบูมูจีเอแมรี่สุเรแมงคลีเอในเอาเทเวชีบาร์เอที่เราเขมยารุ่นในเอากาที่เอาเนี่ยที่เอาบลูเทมินจาเลยสุราฉันว่านี่เนี่ยไม่บูลูเลยฮาจูลีเดลูมิโรบูมูจีอาบุนอกกาฮะถ้าก็ท้องใจมโหดาเวมูเนี่ยเลยบ้ามาใส่นามโหบุบูมูจีก้าเปียดเองวิพันในลีดันเพียงขัดดีดีเบียวเลยบาร์เอตามไปแม้ส่งดาวฮาจูลีก้าเสียชีวิตแล้วชีทำมันมีรอเช่นพยาบาลเองมุ่งเนี่ยมาใส่มือลดเทชาพยาลุไม่ยาวบุมุจีเตยดูมาตุยอะไรทั้งยาริโอจีจีอาพี่ตัดเด็ดเดียกันไม่มาเดียวพี่ไหนเนี่ยถ้าในทูทาร์เรื่อยเช่าป่าวเลยสนเช่าดาวชีเลยถ้าจังที่ยะท่าก็ตัวสองจีเกี่ยกันเราอีกันน่าตัดเด็ดดูฮะไม่มาไปพี่ยามีลูที่มีเจ้าปีเกิดเรียบยาฉันเอาไอ้ตามงาบุกเองกูส่งเส้นท่าวเลยยามาพะพะกันลีลาสู้เส้นยามไม่มาหูละทุกทีพี่อิสตันบูลก็ลาเรียทารวยบอกว่ามีอุตมีขี้เดรีอาลงกุลีลาสงสารจีบุลูเร
อังกฤษมีดูมีดีกูเลล่าเก็บข้าวโพดลงแค่ปาร์เลยตุรกีเป็นกูว่าแต่นายบาดีบาดานี่ได้เลยสกานี่เลยถ้าเจ้ามุ่งมั่นเป้าหมายด้วยบุ้มจิ๋วมีได้ยังแค่นี้ละเมรีสุเรียมีดูมีอาบลูซี่ยังมีชีเลยเขมยานี่เนี่ยตู้จังบ้านยาตีเลยดีรอมาบุ้มจิ๋วก็เนี่ยไงเลยเหรอลูกฮันเนี่ยเมรีก็ลงจีโมมีสิทธามีมีได้มีดูมีดูเบ้ทุกตัวเปลี่ยนเปล่าไปเลยเอาละถ้าพี่เมรีฮะดีลูกตามุ่งเนี่ยบลูมามาพัฒนาหนูลูกบุ้มจิ๋วอยู่ซ่าเลยบ่เอาเด้เมรีเนี่ยบลูมามาพัฒนาหนูแต่เนี่ยพี่เสียเลยเจ้ามันจิ๋วเมรีฮะตีดูมิสเตอร์ริชาร์ดกูเบรุงอามาตีบุ้มยังบูรามาฮอบุลีเมรีกูเรียนเดลูเปียร์อะไรบ้างเฮ้ยเมรีอาเปียร์บุเรียนดีลูจี้เองก็อยู่กับปลูมาจัดตีมาชีบูเรเอลูตะขาเจ้ากูเปียร์บุเรียนเขมยารู้นี่เนี่ยดีลูตั้มหัวไม่มาเตียวเยอะเลยเชลลูเทียนเจ้าก็รอเมรีลงมาพี่นายมูลูเย่เย่จีเปียร์บุเนี่ยบ้างบุมูจีอาบุนอเปียร์บุงาเมรีมีชีมีดมีปากกันนี่เช่นนี่ไล่บีเปียร์นี่เดลูฮันมีพี่จังตีด่าลาบาร์เองแกมึงเนี่ยไปแต่เด็กเชดิวเซบีสุยนี่จ้าซูลีลาจียาตลาลูตั้มหูพี่ป่าเรื่องงานยาตนาอีสังอามันเรื่องพี่เมย์ลูยูซาลูยาเร่แต่เมื่อเจ้ารู้นี่เนี่ยดีท้าบอกว่าขี้เด็ดอูจินจีฮะไอ้เรื่องบาลูนี่เรื่องสุรามีบุลูเอ็ดเดแต่รู้ไหมมาเร่เจ้ากูเรื่องมันมีตลาบอกว่าเองไอ้เรื่องตนาอีเนี่ยสังอามันเรื่องเจ้ากัดตีดูเย่ตุ้ยมูพี่เด็ดอเมริกันลุงเนี่ยสกับพี่นี่เร่โอเคบ้าบ้าสกับพี่นี่จ้าเขมยาเข้ามาละฮูลูเย่เข้ามาละฮูลูเย่เข้ามาท่านอเมริกันลุงเอ๋ยนั่นเมียมิสเตอร์แม็กควินเขาเด่นเนาะเขาบ่ายตัวก้าบุ้มจีเอติไม่สวยลาบยามาเขาบูอันนี้อาลูจีนลงมาตุยเก็บบูอากูขี้ทัวร์ลารอมาตุยจับบีมันนี่ยามาสก้าเสพย์จาราเลยเดียวบ่เดียวเสวินซาลาจาราบ่เปียมันนับย้อนเจ้าก้าอเมริกันลุงมิวริโอเตบีเดพอมาจับบูอีเรนส่งดอกฮัจูลีกาเปียงยงเปียงนี่ไลบีป้ามามาเปียวดีเบสเลนน่าท้องนี่รอบุ้มจีก้าเสพีเปียวบ่ายเจ้าก็นักกูก็อเมริกันนี่อยู่ตัวพ่อมาจ้าไปไหมดีลุงเนี่ยแม่กวนกูรอตัวพ่อจ้ามีเลยเขมีมีเลยตัวก็เลยเจ้าเบียวเรศขาดอยู่ตัวรอไปเสียวินซาปุ่งยาเลยเจ้าก็เอเนียบีมาเนี่ยป้องต้องเจอหลอกหูแดงกันรอเอเนียบีเนี่ยปัตตาบีด้วยจงชี้กันเลยดีแม่กวนสุเรลุงเนี่ยก็เอเนียบีเนี่ยปัตตาลูเลวมานี่เลยอยู่ซาลีตัวมาชี้เลยเอร่ากูเจ้าก็ด้วยจงยาแม่งูเปียวเปียรอแต่แกเสียวินซาเนี่ยน่าท้องชาเลยดีลุงเนี่ยสกาลส่งจ้าบีกบ้านไงไงเจ้าหนี้บาดเจ็บหนี้นายจีรอเนี่ยมันเดินเอาพี่หนี้รอเจ้าดองแอนเอาตัวมีเดแต่ในไอ้เช่นมาเป็นขมยารู้สักพี่อะไรจ่าเรศูบารอเขาเดียบยาพี่รอบุ้มจี้ยาบาลูนี่เลยเจ้ากับไอ้ข้างอุปยามีเปียงเว้ยไอ้ไรด่าเว้ยไอ้ยาก็เปลี่ยนท่าบิดาละเขาเดียบยาไอ้ข้างอุบุ้มจี้เปลี่ยนตัวเรศูเช่นด้วยเจ้าหนี้ยาประมาณสี่หนี้ด่าเลยเสียงใหญ่ไอ้สงฆ์ตุนียามาตุทายนี่เลยเจ้าก็แค่ในวันตัวเรามิสเตอร์แม็กควินก็ร้องตัวเองหลังเขาไล่ดีเลยแม็กควินอ่ะบ้าจังตัวเองเขาอะไรเปล่าอ๋อตู้เอียบเป็นใครมูเนตูบาร์เลยเจ้าตู้เนี่ยเอาทายสกับเบลนี่ร้องตู้เอียก็มาเป็นท่าเดียวเลยเข้ามาบีบมือจีฉันเอากูมีแม่มีกงกูติดที่ช้าเส้นสาบีมาพิจิตรเนี่ยขมยานี่มิสเตอร์แม็กควินรู้สกับเบลนี่ร้องแค่เปลี่ยนแบบเส้นใจนี่ที่จะเอาพิชเอาตัวละถ้าเกิดว่าพิชเอาได้รู้เรื่องใช่ไหมบ่เจ้าก็ตีท่าบีจีนี่ร้องมาเข้าไปมาฮอบุลีจนอสูรุรากาเขมยารู้สกับพี่ขันนี่น้าสงเฉิงลีอุสูรุราบาน้าดูคือว่าที่มีเงาท่าเวงกุสีบูราไซดอกเขมยาเอาขนาดเส้นดีเดียมฮอล่าฮอบาร์เอถ้าเป็นแม่เอาเส้นอะไรขนาดลีบาเวยาดีอุดัวอภิญญามาติเอลโนเปียนตะเขียร์เก้ามาบีไอรีเฉิงยาอภิญญากุติดีเชชาเปียนเส้นซาซีเจเนอภิญญามาเอลโนเขมยารู้ว่ายาท่าเรียบบ่เปียนตะเขียร์เอขันเนเปียนทังจาร์สกับพี่ยินเนสลีต้าเฉินต้าเมบุ้มจี้อาศัยแต่ตอบแทนมาหัวละอีเรื่องบุ้มจี้อาบุนอกาสักการใบหน้าสายลายบีมาเปลี่ยนเปลี่ยวไปเลยเฮ้ยเจ้าก็อาศัยแต่ตอบเลยมิสเตอร์แม็กควินอาร์สีกระต่ายตอบเลยเฮ้ยบาร์บี้มีท่ากับเวงกูสีบูรานี่เปลี่ยนทัดดอเขมยาอาศัยแต่ตอบยังไงเอาตาไหนงานยี่ดีอุยอบะยี่ดีสวยนุ่งเกจาร์เลยบ่ไอรีเชียงอาตอนยี่นันนี่บีมูขี้เดียมีอาสุว่าไออยากเวงบีพินดีจาร์เลยไหมที่ดีชาเปลี่ยนเส้นสาบ่าวมีอาไอ้ที่เชื่อมาอาการเสียสิ่งจังกูเตี้ยวยาวพิจารณาอีเรื่องบุ้มจีก้าคิดตามยามยามมังกรสินนาบีโรเปลี่ยนผีบาร์เลยเจ้าอารามลอยบุบยาเจ้าก็เลยตรีท่าจีนีรามามาเข้าไปแต่คุณรู้สิเดี๋ยวเขมยาก็เสียมูดันสุโรทุกตรีมาท้าไปเมื่อถ้าขาดเลยมีแต่หน้ามีมีเดียมาเข้าละจารอเลยเข้าบาร์เลยมันนี่ยากา
อ๋อเนี่ยผมอยู่จุดที่ยาบีไม่มาได้ยาพิเศษเอาตัวอะไรทีเนี่ยโอเคเอริไม่มาก็อาจจะจีจีละขั้งไงล่ะจุดการเกี่ยวกับเมสซี่เนี่ยมีอะไรดามาหูบูบีอะมีอุตมีเดียวพิเศษเอาตัวตัวลูยิ้มหัวหน้าเดียวยาอะไรดามาตีบิวมีเลยยิ้มหัวหน้าเราตัวเราเปลี่ยนเนี่ยน่ามีอุเบขั้นแรกเราอยากเรียนมีอุตสาห์สูบาร์โอลีแต่คุณรู้สิเนาะเอร่าสอสอไปงานเลยพี่นายเนี่ยเชียงอุติจ้าเบียวลูไม่ยาวถ้าเป็นแม่ดีท่าเฟงกูซีบูราก็ทักขับบีเดียนเอาไปสุราเราตีจ้าเลยพาจังตัวลูพี่น่าเลยทีลูเลยเอริเชียงอารัสเซียปีอาสตาลีเองงานเนสิมังเกอินจังสุยนุยนี่เลยยูดีนักข่าวงานยิ้มหัวหน้ายาไลโดมีอุตมีเดียวพี่ตัวราเบลูตีไลเดพี่รู้รัสเซียปีอามีอุตมีเดียเชนีกูบ้าจันนนท์แม่กุยอาซาบิสุยนุยเกเรถ้าจะดูสกัดเบียวลูปีส่งงานนี้เชียงพี่ลูเฟงกูซีบูราก็ทักบีเดียนเอาไปพี่เดลูพี่น่าบ่เอร่าแทบปูบีโรตีจะเอามาพี่น่ามูลาบีอามาพี่น่ามูเจ้าดูสกาพิคันนี่นายว่าลูเราลูคำให้เพี้ยนไงเนี่ยไอ้ดิฉันยะท้ายะตัวบีละเข้าเดยะท้ายะตัวบีเดนเอาไปสุดาเราตีจ้าตลอดไปก้าวมาบีถ้าแต่บูมูจิอเมริกันบีโอยาวพูดละไม่ยาวพูดแบบตัวจริงสิเลยไม่ใช่บูถ้าเพี้ยนบูมูจิอะแอมสตรองสุดเลยปกูอ๋อตีละแอมสตรองสุดเลยนะแม่เนี่ยซิมูเดนเนี่ยยาวกูรอตีเกเรแต่ยาวก็รอไต้ปุ่ยมาจ้าตัวชาเรอ๋อจนเอาสูรุ่ยเอ๋บูมูจีแอมสตรองสุราก้าอเมริกันตุเดียวเนี่ยเอ็นเอาจ้าบีตุรุ่ยเอ๋ตัวอุดเดอร์ตมีกลิ่วเปียงบีสวยขันยาเร็บเย่อัตขันเงียเร็บบูมูจีอุสูรุ่ยบ้าอัตขันยาเร็บสุราก้าเปียงบีสวยตัวเร็บตมีลีอัตขันยาเราเปียวรานอ๋อเอริลูละมูจาวนอตเรนซาเร็บพลายมีเร็ลูกูไรมาด้วยบูเบเมตุรอตีบาร์เร็ตัวลูจีลูเข็มบอเร็ปกูเบ้ปีรอเสถียะอเมียนซงตุเย่กังเปิดใจวิสิเลชิมีเงขันเงียเร็โอเคมันนี่ยังดีท่าบ่มาตักขันยาเรตัวแต่ช้าเราไม่หอบผู้บีอาบูมูจีแอมสตรองยังคลิ้งเงากูแต่บีสวยบีตับยังเขยเรลูเบ้ส่งดาวฮาจูลีกาอีดูเปียวไลโดบูมูจีอาบุนอดยังไม่นัดหายูดีเอเต็มมาลาบาร์เร่ที่ลูส่วนน้อยเจ้าตัวผมหันเปียวไอ้ที่ลูตักขันยาเรตุขันยาไทยลูขันยาเรลูเปียวเจเน่แต่เกิดเราเลดียาอุบลียาเซซีซีเอ็มบีตีแรงปีไลด้าส่วนน้อยปูมันกันอาบ่หอบบีบูมูจีตอนนี้อาพี่บูมูจีเอ็ดบอกท่ากับปู่กูยี่ยาก็เลยจะชี้ด่าเธอแต่ยาอุบลียาซีเอ็นอากูปู่บีมังกันเอลูยูซาร์เรบจุดบอกว่ามาฟิอาลูโซกันได้ลมอยู่แต่ยาวกูเดียวปู่กูยี่ยาไล่บีตาพี่นี่รำอยู่ฮะมันมันมูโลเทนเนแต่ยาอุบลีหลังจากนั้นจูรีลูจีรีป่าวเนแต่ยาโยมาเซซีซีเอ็นอากางซงเมอีด้วยส่งดาวฮาจูลีกับบูมูจีเอ็มยันท่ากูเขตตามยาเกะเขลีลาจีบีมาเซบิโอบาร์เรโอเคบูมูจีบูมูจีเบียร์อะไรตัวเบาๆบ้าบีเค้ฉันว่าหนีเนี่ยมีเสียอะไรคงต้องเล่าชินีบีมันนี่เนี่ยจะเปลี่ยนก้าวยังไงบูมูจีหนีเนี่ยมันติงอาเซียตันเนี่ยพี่เสียบาดคู่มาตรีมาพิมีบุล่ะพามาไม่ใช่เปล่าเอ๊ะทำไมตะคู่เราชินีบีบูมูจีอาบุนอกาทูดูเปลี่ยนเบียร์บาร์เลยฮัลโหลท่านพี่บามยาเลติบีอาซีบูมูจีฮาจูลิกาเลยสี่อาทิตย์ตันซามีไล่บาร์เลยบายลูโรมาฮุบบ้าบูอตีพวยกิสาลีบาเบ้เอ็ดีอตีพวยกิสาลีอยู่เบ้เปียวสิเชนเนี่ยเปียอ๋อดีลูเปียเจ้ากูขันกูเปียนลาโรเจ้าขันเหยหุบขันซุนซงขันลีเปียเอร่าขันนั้นมาสักชาวบ่เอรีขันนั้นก็กองกองปิ้งมาทาเราเมียมีเดเอรีขันเนี่ยลูกาเปียนบักกูขนาดลีทวัดจีบีโดมาตบยาแกยาตะขาไปไล่เดตูจีบงวาเลยตมิวเบ้ทูซันเนี่ยลูเอาเมียมีเดแต่เกอร์ลูเดียวกากูขันนั้นก็ไปขันนี้เปลี่ยนแบบกูหลังจีด่ารอพามามาทุ่งซ้ำมึงเลยถ้าเป็นแม่จีไล่เด็กจีอารอเสียมาลงตัวลูลูพาลูลูพี่นี่ลูเจ้าก็ตรีบิวมีไล่เด็กเปล่าฮู้บ้าบีบูมูจีบูมูจีเปล่าเราหน้าเลยบาร์เลยส่งน้องฮาจูลีกาทุ่งดูเปล่ารอบูมูจีอาบุนอกาเซเปล่าบาร์เลยเจ้าเปล่าแกตัวลูเบ้พามายิ้มจีเด็กตีพวยกิสัตคูลูสัวมาเบ้ถ้าเป็นแม่ย่าเชิงมาดอกขี้เดรีอาลงลูลูเอียวเวนิจาลูได้เส้นยิงแต่นี่เด็กเชิงมาโอ้ลูกอ่ะเด็กอ่ะพูดมีอ่ะเปลี่ยนแบบกูจีไล่ด่าส่งดาวบุตรีเด็กอ่ะลูกว่าเต็มผู้สั่นหลังลูกพี่นี่ด่าเบสีเลยแต่แกรู้บ้ามายี่บาร์อะไรมาหอบหูบีอ่ะพี่อ้อยเนี่ยเบ้บุ้มหูจีก้าทายาก้าท่าไล่บาร์เลยแกน่าจะเขมยารุ่นนี่เนี่ยเจ้ากูไม่เสียมาชีรอบูลุทเทนเลยจิตุเดมาร์เลยบุ้มหูจีจันนรู้ไม่เสียมาชีรอบ่าวฮาจูลีก้าเห็นจิตุอ่ะพี่ไล่ด่าบุ้มหูจีเลยถ้าตัวยังเชื่อหลังหลังมีกามาคิดจะเปลี่ยนให้ไล่บาร์เลยตัวก็จะส่งคู่กับพี่ยังเสกุยเนี่ย
เช่นตัวพี่นี่พงยาบีน้องสาวน้องพี่พยาบาลแต่คุณรับพยาจีเนี่ยเมรีเนี่ยพัตตาลูเจ้าเย่เย่จีอามาขังวันเนี่ยทีมผู้มาตัวลงมาพัตตาบูบยาแต่เดี๋ยวพี่เสียเลยเจ้าไม่ชิบูเมรีก็รอที่จะประกาศยาวป่าไปเจ้าพยาบีรอแค่เช้าเช้าเนี่ยไปผู้มุ่งจีเลี้ยงทัดตัวบาร์เลยประกาศสุดาบาร์ที่เบลเลียมิสเตอร์บูดกาลามีรอส่งดอกฮาจูริกาเปลี่ยนเส้นพยาบาร์เลยเอร่าการอเลยอินเดียพี่มาหมู่ท่านเนี่ยอังกฤษลูมิโอรีต้องน้องทุกคนအတိတ်ဘေကတော့တကယ်အထက်တန်းကြတဲ့သဘောပေါ့ဗျာဘုံမှုကြီးအာဘူနော့တို့ဆိုရင်သူတို့ကိုသူတို့ပတ်ကားအရာရှိလူတန်းစားလို့ယူဆကြတယ်ဒီတော့သူထောက်ခံခဲ့တဲ့မေရီဆိုတဲ့အမျိုးသမီးကလည်းသူတို့လိုအစဉ်တန်းမြင့်မြင့်အထက်တန်းကြကြလူကောင်းတယောက်ပဲလို့ဆိုလိုတာဗျာအော်ဟုတ်လားဒါဖြင့်ဒီစကားရဲ့အတိတ်ဘေကအခုလူတတ်မှုနဲ့ဘာမှမဆိုင်ပါလားဗျာဟုတ်ပါတယ်ပြောရင်လည်းဟာဂျူလီကစပွဲကိုငုံကြည့်ပြီးခိတ္တစဉ်းစားနေပြီးတော့ခေါင်းပြန်မော့လာပြီးမစ္စတာဘူတ်အားဆက်ပြောပါတယ်ဘုံဖူးကြီးက "तू ကစေးတန်တောက်တယ်"လို့ပြောသွားတယ်။တေသူမစ္စတာရစ်ချတ်ရဲ့အခန်းထဲမှာစေးတန်စေးကြီးထုတ်တဲ့ကိရိယာလေးတခုတွေ့တယ်မဟုတ်လား။ရစ်ချတ်ကိုယ်တိုင်ကစေးတန်မတောက်ဘူးလေ။စေးပြင်းလေးပဲတောက်တယ်။ဒါဆိုရင်ခင်ဗျားဘုံဖူးကြီးအာဘူနော့ကမစ္စတာဘူကဖြတ်ပြောတော့စကားမဆုံးမိမှစုံတော့ဟာဂျူလီကပြောပါတယ်။နေအောင်မစ္စတာဘူခရီးသည်တွေအားလုံးထဲမှာစေးတန်တောက်ပါတယ်လို့ဝန်ခံတာဆိုလို့ဘုံဖူးကြီးတဦးပဲရှိတယ်။ပြီးတော့သူကအမေရိကန်မှာပြန်ပြီးဆွဲခဲ့တဲ့ခလေးဖခင်ဘုံဖူးကြီးအမ်စထရောင်းကိုလည်းတိတယ်လူချင်းတော့မတိဘူးပေါ့လေဒါကသူဝန်မခံချင်လို့လည်းဖြစ်နိုင်တာပဲဒီတော့ဆုံတော့ဒီခင်ဗျားကဒီအာဘူနော့ဆိုတဲ့ဘုံဖူးကြီးကိုပဲတရားခံလို့ထင်တာလားမစ္စတာဘူကထိုးတော့မေးပါတယ်ဒါလို့လည်းမဟုတ်သေးဘူးဗျဘုံဖူးကြီးလိုအထက်တန်းကြကြဘဝင်ခက်မြင့်မြင့်အင်္ဂလိပ်အရာရှိကြီးတယောက်ကရန်သူတဦးကိုဓမြောင်နဲ့ဆက်နှချက်တိတိထိုးသက်တယ်ဆိုတာသဘာဝမကျဘူးမဖြစ်နိုင်ဘူးမစ္စတာဘူပါလေဗျမိတ်ဆွေကြီးကစိတ်တဗေဒစိုက်ကိုအရာပြောနေတာလားဟုတ်တယ်မစ္စတာဘူစိတ်တဗေဒရှုတော့ကလည်းကြည့်ဖို့လိုသေးတယ်ဒီလူတတ်မှုကိုတည်တည်ချာချာလေ့လာကြည့်ရင်တရားခံကလက်မှတ်ရေးထိုးသွားတယ်လို့လက်ရာကထူးခြားထင်ရှားနေတယ်ဒီလက်ရာကဘုံမှုကြီးရဲ့လက်ရာမဟုတ်နိုင်ဘူးလို့ကျုပ်တော့ယူဆတယ်ကဲကျုပ်တို့နောက်ထပ်ခီးတဲ့တွေကိုခေါ်တွေ့ကြစို့ပထမတန်းခီးတဲ့များအနေနဲ့နောက်ဆုံးခေါ်တွေ့ခြင်းစစ်ဆေးခြင်းခံရသူကမစ္စတာဟတ်မန်လို့ခေါ်တဲ့အမေရိကန်အမျိုးသားလူထွားကြီးပဲဖြစ်ပါတယ်။သူကအယောင်ကြောင်ကြောင်ကြာကြာဝတ်စုံကိုဝတ်ထားပြီးတော့ရှက်အင်ကြီးကပန်းရောင်ကိုဝတ်ဆင်ထားပါတယ်။ရုပ်ရည်အပြင်တော့အနှဲငယ်ကျန်းတယ်လို့ရှိပေမဲ့သဘောကောက်မိပြပြနေတဲ့သူတယောက်နဲ့လည်းတူပါတယ်။သူ့ရဲ့ပါဇက်မှာချူဝီကန်လို့ခေါ်တဲ့တခြားလုံးလိုလိုကော်စည်းပြားကိုစားလျက်ရှိပါတယ်။ကဲမိတ်ဆွေတို့ရေကျွန်တော်ဗာများအကူအညီပေးရမလဲ။မစ္စတာဟတ်မန်ကရွှင်လန်းတက်ကြစွာနဲ့စတင်ပြီးနှုတ်ဆက်တော့စုံတော့ဟာဂျူလီကလည်းထုံးစံအတိုင်းစတင်မေးခွန်းထုတ်ရပါတယ်။မစ္စတာဟတ်မန်ခင်ဗျာဒီအထားပေါ်မှာလူတက်မှုဖြစ်တာကိုကြားသိပြီးပြီလား။ဟုတ်ကဲ့ကြားသိပြီးပါပြီ။ကျုပ်တို့ကဒီမှုနဲ့ပတ်သက်ပြီးခရီးသည်အားလုံးကိုခေါ်တွေ့ပြီးတော့မေးမြန်းဖို့လိုပါတယ်။ဟာဂျူလီကထိုးသို့ပြောပါတယ်။ဒီတော့မစ္စတာဟတ်မန်က"အိုးကျွန်တော်နားလည်ပါတယ်ဒါ"လေ။မေးချင်တာမေး။အမှုဖြစ်တဲ့ဆိုရင်ဒီလိုလုံးမှလည်းအပြေမှန်ပေါ်လာမှာပေါ့။ဟတ်မန်ကဤသို့ပြောနေစဉ်မှာဆုံတော့ဟာဂျူလီကစပွဲပေါ်က passport စာအုပ်ကိုကြည့်ပြီးတော့ဆက်မိပါတယ်။ခင်ဗျားနာမည်အပြည့်စုံက Cyrus Hartman American နိုင်ငံသားအသက်က42နှစ်။အလုတ်ကင်ကတော့လက်နှိပ်ဆက်ပစ္စည်းတွေရောင်းနေနယ်လှည့်ကိုယ်စားလှယ်။ကျွန်တော်ပြောတာမှန်လားဗျ။မှန်ပါတယ်။အခုခင်ဗျားအစ္စတန်ဘူမြို့ကနေပြီးပြင်သစ် Paris မြို့ကိုသွားမလို့မဟုတ်လား။ဟုတ်တယ်ဗျ။ဒါဖြင့်ခရီးသွားရတဲ့အကြောင်းကရောကျုပ်ရဲ့လုပ်ငန်းနဲ့ပတ်သက်တယ်လေ။ဒါနဲ့မစ္စတာဟတ်မန်ခင်ဗျားခရီးသွားရင်အမြဲတမ်းပထမတန်းကစီးလေးရှိလား။ဟုတ်ကဲ့ပထမတန်းကပဲစီးလေးရှိတယ်။ခရီးစရိတ်အားလုံးကိုကျုပ်ရဲ့ကုမ္ပဏီကပဲပေးပါတယ်။ကောင်းပြီလေ။မနေ့ညအဖြစ်ပြက်ကြောင်းပြောကြစို့။မစ္စတာဟတ်မန်အနေနဲ့အမှုဖြည့်ရှင်းရမှာအထောက်အကူပြုနိုင်မယ့်အချက်လဲဘာများပြောနိုင်လဲ။ဘာမှမပြောနိုင်ဘူးဗျ။ဒါလို့ဆိုရင်တော့လေဝမ်းနည်းစရာပါပဲ။ဒါထက်မနေ့ညခင်ဗျားညစာစားပြီးတဲ့အချိန်ကစားပြီးဘာဒီလုပ်ခဲ့လဲ။အပြည့်စုံတော့ပြောပြစမ်းပါဦးဒီမေးခွန်းကိုတော့အမေရိကန်လူမျိုးဟတ်မန်ကရုပ်ချီးမဖြစ်နိုင်တဲ့လူဖြစ်သွားပြီးမှစိတ်မရှိပါနဲ့နော်ကျွန်တော်သိချင်တာလေးမေးပြစီခင်ဗျားကဘာတူလဲဘလို့တာဝန်ရှိတယ်လဲဗျဟတ်မန်ကဒီလိုမေးတော့စုံတော့ဟာဂျူလီကရှင်းပြပါတယ်ဟောဒီကမိတ်ဆွေကြီးကမီးထားကုမ္ပဏီဒါရိုက်တာလူကြီးဒီဘက်ကပုဂ္ဂိုလ်ကတေသူရဲ့အလောင်းကိုစစ်ဆေးကြည့်ရှုခဲ့တဲ့ဒေါက်တာပဲဟာဂျူလီကမစ္စတာဘူးနဲ့ဒေါက်တာကွန်စတန်တိုင်တို့ဘက်ကိုပြပြီးမိတ်ဆက်ပေးပါတယ်။ဒီတော့မစ္စတာဟတ်မန်ကထပ်ပြီးမေးပါတယ်။ဒ
จ้าพี่เขมยากูเรงเอาประตูเลยเจ้าก็ส่งดอกฮาจูรีพี่ไปเลยทีมผู้เก่งกูส่งแซนท้าวแล้วกูมันนี่ก็ตามมันไปทับไปเลยอ๋อโอเคส่งดอกจีเอ็นนั่นเองกูจะน้องจ้าบุบไปเลยทีรอจะน้องนี่เนี่ยฮัตแมงอาพี่ยันเนี่ยคิดด่าใส่งานนี่บีมาอันมาไหนพูดพี่อะไรด่าไปก้าวไม่ถึงมาเลยทูดูพี่ไปเลยทีรอฮาจูรีก็โอเคเขมยาตีดมีอาลุงกูพี่ไปละก้าวซงไหมทีรอชีเดียบีอ่ะมึงเนี่ยไปตัดลูกบ้ามีอาตีดเลยลูกลูจิเมฮาจูเลียจันโอไม่เก็บบีบีแค่ตากาจันโอกาบ้ามาไม่ตีแบบพี่นี่เลยเอร่ากูกาจันโอกูจันโอมาจีเมนพี่นี่มีเลยแต่แกรู้จันโอนี่เนี่ยตีเต็นเนี่ยบีอ่ะฮัดแมงอาทูดูพี่ออกไปเขมยาเองสกาวเชื่อพี่บ่าวทีรอฮัดแมงสุดูกาตู้ยังเอ็นยี่เอทเฮกูเล่นให้ไล่ไปเลยแต่เช่นนี้มาเวตู้ยังฮันมุยากาตีตีตาตาพี่เอาเลดว่าตัวลูพี่ตัวเข้าไปเลยฮะมูยาตยุสองไอเดียนลงในบงมาเข้าไปตู้เย่มูลาเป็นกูตัวอันตรายปอลาบาร์เลยจะรู้เปล่าพาสปอร์ตเฮียเชลเลดี้อ่ะแม่มาเข้ามูลูกจันเทิดทาราเวแม่งาจะนอบดูสุราจีรอเปียวเปียวสุสุเนเอ็นยี่เอเทก้านามีกับยาทูทูยูบีรอส่งดอกฮาจูลีอาไปไล่บาร์เลยทูกับยามารอเอาบาดันยีทาบาร์เลยมิสเตอร์ไซร์ฮัตแมนแมคแคนนี่ส่งดอกเอเจนซี่นิวยอร์กมิสเตอร์บูธก็ทุกข์กับยาคุณหลังจีบีโรอันอาทิตย์นี้มีบาร์เลยส่งดอกฮาจูลีก็รอทุกข์กับยามายีทาร์เลยส่งดอกเอเจนซี่ยังมีกูตีลุนีบาร์เลยนิวยอร์กมีมาชีเร่ปกลีก็ส่งดอกเพื่อนยานเนี่ยเสียใจอย่างสูงลุนแม่จีเร่เพื่อนทุกเพื่อนพี่บาร์เลยไงมิสเตอร์ฮัตแมนยี่กิสาจะเอาตัวดีชาชิมพิจารณาโอ้ฮาจูลีก็เป็นมิไลพิมารีโอเคพี่ก็พิมารีจันว่าลูซูนี่เอาหน้ากูเชียร์ใครไล่เงี้ยอุ้ยเอาเปล่าทั่วลาราเวดีท่าบอกว่าหุ่นในบ้านมันไม่ใช่มั้งฉันเอาเอลูดามัวกาอิสตันบูมิโอมาปีโซงอาบีแต่เนี่ยนิวยอร์กมิวอ่ะฉันเอาเอจีเกอจีนายบีจังจารอโฮก้าเปลี่ยนลากเอสูบีฉันเอาหยุนจาร์เลยฉันเอาเล่นนิวยอร์กมิวเชื่อชิมเปลี่ยนตัวบูฮอริสาวและขยันอะไรบ้างพี่ก็สูสูเนี่ยฮัตแมงอาซาดซังหูทุบยาบาร์เลยส่งน้องฮาจูลีก้าซากูพัจจิไลโดเอาป่าได้ตุยยาบาร์เลยลูจิเมฆมั้ยลูจิเมฆแมคแคนนี่ส่งดอกเอเจนซี่ก้าส่งดอกดูอุปเชดเอลูตุยยาบาร์เลยถ้าจะดีนี่ยันนี่เล่นไอติดมาเจ้าเย่หูเดียข้างกูเจสูบิวีลาเคสิจิมาเร่ริชเชลอ๋อตัวลูกหูเดียบ่ะฉันเอาเล่ใช่เนี่ยใช่มาตู้ข้างตัวรอมิสเตอร์ริชเชลก็ตู้มาอันนี้ชินจังเชียนบ่ะวิสานาสังทุบบ่ะเร่ไอ้ดีตรงว่าตู้ว่าตัวเราสู้ยังเจ้าเล่นนี่บงยาเร่บ่ะแต่พี่เราไม่สู้ยังเห็นสามีแม่ดีลูจิตัวเราเจ้าเนี่ยตีด่าบ่ะเร่ตู้ว่าฉันเอาตามมันไปบุษกาแกนแล้วเนี่ยฉันว่าตู้ซียามันยังทำมาไล่ป่าบีตู้ประตูมาอันนี้ไม่พิวไหนอ๋อก้าก็ยังสาวๆไปบุเปียวเลยอะคุณรู้จิมินุตีเรได้ฉันว่าตู้ซีเรียทำเนี่ยไล่ป่าเก็บไปเมื่อไรมิสเตอร์ริชเชอร์กูที่เอายาการเอาเงินแต่ตัวเลยถ้าฉันว่าผู้รบเบกันก็ไม่เลี้ยบยาฮัตแมงาทูดูเปียวเปียบาร์เลยเขมย่าเบปุ่มเมนี่ตามวิวสาวๆไปมิสเตอร์ริชเชอร์เนี่ยเปียวเกิดอะไรฮัจูลีก้ามีบาร์เลยทีรอฮัตแมงามิสเตอร์ริชเชอร์ก็ตู้ลูจินเนี่ยซีซั่นของเปียวๆแก่เลยเปียฉันว่าตู้ขันเนี่ยแกยังไอ้ขันอยู่บีไล่ลาบูเปียวเลยไอ้ซีซั่นอ่ะอาศัยอ่ะล้วยฉ่อรอดาเปฉันก็ไอ้ขันน่ะมัน16กูยาแก่ดาลิถ้าเรามันให้จู้ซ่าจำพันอยู่อ่ะเลยต้วยซาวอ่ะบลูพันนี่เด้เราไม่เปียวตะบูบาเป้ผิดลิฉันว่าขันน่ะมัน16เนี่ยอนิทาเอาจี้ไล่ดอตึกไม่สู้บูโลรอเทมิเด้ซ้าตอกต้วยเสียตะกาซื้อยญาเป้อติเป็ดถ่ารอเสิกชะอ่ะบ่တကယ်လို့မစ္စတာရစ်ချတ်ရဲ့ရန်သူကဝင်လာမယ်ဆိုရင်ပလက်ဖောင်းပတ်ဝင်ဖို့တလန့်အမဲရှိတယ်။အဲ့လိုဝင်လာရင်လည်းကျွန်တော်အခန်းရှိရာဖြတ်သွားမှမစ္စတာရစ်ချတ်ရဲ့အခန်းကိုရောက်နိုင်တယ်လေ။မစ္စတာရစ်ချတ်ရဲ့ရန်သူကဘသူပဲဝါဆိုတာကိုတော့ကျွန်တော်မသိဘူး။ဒါပေမဲ့ရန်သူရဲ့ပုံမှန်သဏ္ဍာန်ကိုတော့မစ္စတာရစ်ချတ်ကပြောပြခဲ့တယ်။ဟင်ဟုတ်လား။ဆုံတော့ဟာဂျူလီနဲ့မစ္စတာပူတိုကအလွန်စိတ်ဝင်စားစွာဖြင့်နားထောင်နေတော့ဟတ်မင်းကဆက်ပြီးပြောပါတယ်။သူပြောတာကတော့သူ့ရဲ့ရန်သူဟာအသားညညူပူပြပြလို့ပြောတယ်။စကားပြောရင်အတန်အမိမတယောက်ရဲ့အတန်လို့ပဲတဲ့။နောက်ပြီးမစ္စတာရစ်ချတ်ရဲ့အဆိုအရပထမဆုံးညမှာတော့စိုးရင်စရာရှိမယ်လို့မထင်ဘူးတဲ့။ဒုတိယညဒါမှမဟုတ်တတိယညကစိုးရင်စရာရှိတယ်လို့သူပြောတယ်။နောက်ဖြစ်တည်သူရစ်ချတ်ကသူ့ရန်သူကိုသိရမယ်။မစ္စတာဘူးကဝင်ပြောတော့ဆုံတော့ဟာဂျူလီကသူ့အတွင်းရေးမှုမက်ကွင်ကိုပြောပြတာထက်တော့ရစ်ချတ်ကပူသိတာအမှန်ပေါ့လေ။ထို့သို့ပြောပြီးမှဟတ်မန်ကိုဟာဂျူလီကမေးခွန်းဆက်ထုတ်ပါတယ်မစ္စတာရစ်ချတ်ကသူ့ရဲ့ရန်သူအကြောင်းနောက်ထပ်ဘာများပြောသေးလဲဥပမာဘာကြောင့်သူ့အသက်ဘေးအန္တရာယ်ဆိုးရင်ရတယ်ဆိုတာမျိုးခင်ဗျားကိုပြောသေးလား
เอราเราไม่เปลี่ยนบูบยาตู้ยังยังดูว่าตู้ไล่ตาผู้เจ้าหนี้เรื่อยลูกไปเปลี่ยนฮาจูลีก้าตู้ก็ตู้เปลี่ยนเปลี่ยนตัวลูกเนี่ยเชื่อใจไปเลยเออตาหนูหนูลูกก้าผู้เปลี่ยนไม่มาลูกตาหนูเนี่ยฮาจูลีก้าตู้ก็ตู้เปลี่ยนเปลี่ยนตัวลูกเชื่อใจไปมาเฮดแมนแบกกูเสียไปแล้วท่าเปลี่ยนที่ลูกอาประตูสุราเขมยาตีมาบ่ทั่วตัวไม่ไล่ไปเลยประตูเปลี่ยนอะไรเปล่าอ๋อมิสเตอร์ริชาร์ดกูเปลี่ยนอะไรลูกจิมเปลี่ยนอะไรจันน้ำไม่เชื่อมมิสเตอร์ริชาร์ดก็จะเชิงอเมริกันปีมาพิเคเรเปียนบีสเวมูมาบูมูจิแอมสตรองย์ตมิเลวเปียนบีสเวบีตับพิเคเรลูเวฮาจูลีเดลูเปลี่ยนรอส่งดอกฮัตเมนเลยยุคที่แอนอาเทนตัวหันเพียงลีชงไล่ไปเลยถ้าเราจันน้ำพูดกันแอนโอเซียเบจันน้ำว่ามิสเตอร์ริชาร์ดเปียนบีมูตีกันแกสตีเอลูลงว่ามันไม่มีบูบยาแต่คุณว่าสิเดไอ้เด็กมือเพี้ยเชียงจันนว่าลูกคุณเนี่ยอเมริกันเอาแบบการอยู่แรงกูยาวนี่เลยแต่เรื่องจารีเรามารอผู้เชียงทุ่งเด็กปงกูมีเงี้ยบุบาร์เลยถ้าเป็นแม่จ้าโรเลยมันไม่มีบุบยาแต่เรื่องจารีอาปงสุราเลยเทวิทินชาเปียตารามามาเข้าไปฮัตแมงอาทุ่งดูเปลี่ยนเปลี่ยวบาร์เลยทีเดียวฮัจูลิกาก้าวมาบีถ้าเธอไอ้เด็กเปลี่ยนบีมุ่งเนี่ยปัตตาเดลูรีเรก้าสาวสาวเปลี่ยวดูลูบุบเปียเปียตานยูเมงคลีตานยูเนี่ยลูเดียวยาวกูมีอ๋อเขมยามาตีบุลาเอร่าเบี้ยวขัดเดียบพยายามไปช่วยมุ่งเนปตะเคเรลูอาลงลูลูอาก้วยลงกงยาบีท่านเอบีพยายามไปมุ่งพี่บีมาจางเงี้ยแมงคลีดูว่าเอ็งบอกแล้วกันนี่คงชาติตีตัวเราอ๋อเขมยามไม่มีแล้วมิสเตอร์ฮัตแมนไม่มีเลยเอบีถ้าก็ยี่บาร์เอชเอพี่ไหนมาเลยแมงคลีอาไหนงั้นจะดูเดียวเทมาเลยถ้าเป็นแม่ส่งดาวจิ๋วเบี้ยวจีน่าก็แอนสตรองมุ่งเบี้ยจะช้ามุ่งเรื่องมีอาจิชิเกเรสุเรเอชเอเบ้แค่เสดีสุเรลูอาพยายามไปช่วยมุ่งเรื่องตัวถ้าเจ้าแอมสตรองอมุตคูเรียกูไปอายุไซบีซินาลูมาพี่นายมูบยาฮัตแมงอาดิลูเบียวรอส่งดาวฮาจูลิกาเปียนเบียวบาร์เลยฮอบบาร์เลยมิสเตอร์ฮัตแมงจอดูนี่เนี่ยคู่ยัดท้าบัวลูตัมฮูฮาบูมูจีแอมสตรองตมิลีเปียนบิสเวมูเนปัตตาเดลูยูซาเซียจังชินี่เลยเอร่าจังดีเชกูดีกาท้าเบียวราบยาส่งดาวฮาจูลิกาทูดูเบียวบีเมฮัตแมงอารอกางขาบาร์เลยบาร์พี่พี่ลีเปียนบิสเวมูเนปัตตาเดลูกาซอซัวเปียวตุลูอตาญญูลูปุเปียสกูรอจนอลงมาไม่ติบาวนาวตะคูอ่ะจนอกูไรงายะวียอกเนลูเอดิอหมุจองอเทเซ่ไม่ติเกวเปียวเสียซูลูรอจนอมาเตยบิมะจั่นมูเปียจนอว่าเนบักกูเอ็ดทาบิญาจารอมะเอ็ดเบนตรีทาซ่องจีเกเดปะทะมะซงญามารอมะเตงงาเสียซูลูบ้ามามะตุ่ยบูมะนิญาอะเลบ้ามาทูจาราจนอมะตุ่ยบาวจนอว่าเอคันตะกาวอเทยมะเป็ดเบฮ่าทาบิรออเปียนบักกะเผ็ดช่อตวาดูรีโอตรีทาบิจีเนเกเดเอราตีจาล่ะมิสเตอร์ฮัตแมนตีจาเลยเปียดียะท้าบ่กูอเปญบักก็บดุมาแต่มะลาวพี่รอนอกบัดต้วยดิก็แลบดุมาဝင်มีဖြတ်ช่อมะลาวดาร้อจนจ้างจ๋ายมีပြောวนเนดาเปียมิสเตอร์ฮัตแมนခင်ม้ายเนี่ยជីလိုက်ต้วยซ้องถ่ายနေတာမြင်ရလားဟုတ်แกမြင်ရပါတယ်သူကကျွန်တော်အခန်းတကာနာထိုင်ကုန်လေးမှာထိုင်နေတာလေဒါဖြင့်ယထာဗင်ကိုစီဘူတာမှာရက်ပြီးတဲ့နောက်ပိုင်းต้วยซ้องကသူ့နေရာနေထထွက်သွားသေးလားဗျฟิงโกซีอ่ะနောက်ဆုံးရက်ခဲ့တဲ့ပူတာမဟုတ်လားတွဲဆောင်อ่ะခရီးတယ်ဒီအခန်းထဲอ่ะဘဲတီလို့ခေါ်လို့ထသွားသေးတယ်နှစ်ချိန်လောက်တော့ရှိမှာပေါ့နောက်ပြီးတွဲဆောင်อ่ะကျွန်တော်အခန်းရှေ့อ่ะဖြတ်ကျော်ပြီးနောက်တွဲကိုကူးသွားသေးတယ်15မိနစ်လောက်တော့ကြာမယ်ထင်ပါတယ်အဲ့ဒီချိန်တွဲมาပဲအခန်းတစ်ခန်းอ่ะလူခေါ်တဲ့ဘဲကိုအဆက်မပြတ်တီးခေါ်နေလို့တွဲဆောင်อ่ะပြန်ပြီးပြေးလာရှာတယ်ဗျကျွန်တော်ကတော့ဘာဖြစ်တာပါလဲဆိုပြီးအပြင်ဘက်ဇင်းကြံကိုထွက်ကြည့်မိသေးတယ်နောက်တော့ဘာမှလည်းမဟုတ်ပါဘူးအော်ကြီးခေကျင်နဲ့ပြောနေတန်ကြားလို့ကျွန်တော်ကကြိတ်ပြီးတော့ရဲမိသေးတယ်အဲ့ဒီနောက်ပိုင်းတွဲဆောင်ကအခန်းတစ်ခန်းခေါ်ပြန်လို့ပြီးလိုက်ရတဲ့ပလင်သွားပို့ပေးတယ်။ပြီးတော့သူ့နေရာတူပြန်ထိုင်နေလိုက်တာပဲ။နောက်တစ်ချိန်ပြန်ထပြီးအိတ်ခန်းတစ်ခန်းမှာအိတ်ရသွားပြင်ပေးတယ်။နောက်တော့တွဲဆောင်ကမနက်9နာရီလောက်ထိမထတော့ဘူးဗျ။ဒါဖြင့်တွဲဆောင်ကထိုင်နေရင်အိတ်ပျော်နေသေးလား။အဲ့ဒါတော့ကျွန်တော်လည်းမပြောတတ်ဘူး။ထိုင်ရတဲ့အိတ်ချင်းလည်းအိတ်နေမှာပေါ့။ဆုံတော့ဟာဂျူလီကခေါင်းညှိပ်ပြီးတဲ့နောက်စပွဲပေါ်ကဟတ်မန်ရဲ့နာမည်ကပ်ပြားကိုပြန်ကောက်ယူလိုက်ပါတယ်။ကျေးဇူးပြုပြီးဒီကပ်ပြားပေါ်မှာခင်ဗျားလက်မှတ်ထိုးပြီးစမ်းပါဟတ်မန်ကလည်းချက်ချင်းပဲလက်မှတ်ထိုးပေးပါတယ်ဒါထက်မစ္စတာဟတ်မန်ခင်ဗျားကနယူးယောက်မြို့မက်ကန်နီစုံတော့အဖွဲ့ကားဆိုတာအတီးပြုတ်ထောက်ခံပေးနိုင်မယ်လို့တော့ဒီအထားပေါ်မှာမရှိဘူးထင်တယ်စုံတော့ဟာဂျူလီကထိုးသွင်းဆက်မိပြန်ပါတယ်ဒီအထားပေါ်မှာတော့ရှိမယ်မထင်ဘူးဗျမစ္စတာမက်ကွင်းအနေနဲ့တော့ဖြစ်နိုင်မလားမသိဘူးကျွန်တော်ကနယူးယောက်မြို့မှာတော့သူ့ဖခင်ရဲ့ရုံးကိုရောက်ခုတယ်ဒါပေမဲ့သူကမှတ်မိချင်မှမှတ်မိမှာလေတီချာအောင်ကတော့စုံတော်ကြီးကိုယ်တိုင်နယူးယောက်မြို့ကိုခြေနံရိုက်မိကြီးမှတိမယ်။ဘာပဲဖြစ်ဖြစ်ကျွန်တော်အမှန်တိုင်းပြောတာပါ။
กจนเอาขึ้นไปดูจิมินุเนี่ยตุยอะไรวันตาบาร์เลยเจลูเบียวเนี่ยฮัตแมงก้าทายามาท่าไลเซนฮัจูลีก้าซีกเรตบูทเอาเนี่ยเขมย่าซีเรนต้องตัดลามติบูทว่าตัวมีรอฮัตแมงก้าเขาขับยาบีซีกเรตบูเรก้าซีกเรตเลกุสเวียอยู่วิทัตตาบาร์เลยดีลูเบียวตัวอะไรแมงลูเทนลาบยาท้าวตาคอนสแตนต์ไงก้ามีรากูส่งดอกฮัจูลีก้าแม่มาเลยไหมปีรอเลยตูเบียวตัวอะไรอ่ะมหัศจรรย์สมัยนั้นจะดูสงสารจีบุลเลยบาร์เลยป้าเป็นเบลลี่ตัวก็รู้ยี่บาร์เลยท้าวท้าวคู่ปีเกเรลุสุวามีมิสเตอร์บูดก็มาเช่าเช่าเลยบาร์เลยลูบูเบียเบียตานยูไม่มาตานลูมิวเนสุราเลยแค่ตาก็ไอ้ที่เช่นในการยืนเรือเดียวมาดีจะท้าวบ่มาชีบูเบียส่งดาวฮัจูลีก็ทุ่ดูเปลี่ยนเบลลี่บาร์เลยเคที่ดีข่าวจะดูไม่สวยจีมิสเตอร์บูดเขมย่าลุงเซ็งเวนซาร์อิตาลีมิวต้าขอตัวจ้าไหมส่งดอกฮัจูลีก้าเปลี่ยนวิปโยไลบาร์เรอันโตนิโอมิชิเรอิตาลีมิวตาก้าเพลเลตตัวละส่วนเนยเอาชีลาบาร์เรตัวยามินากาเลชุนชุนเปียบยาชีบาร์เรเปลี่ยนเตบาร์ดาสกาโกก้าวซาแต่จวนเนตัวส่งดอกฮัจูลีก้าเลเปลี่ยนเตบาร์ดาเนเบมีกุนทบบาร์เรเขมยานะเมียมิสเตอร์อันโตนิโอฮุดเนาะฮุดเกะเขมยาเขมยาอิตาลีมิวตาพี่เบมเอเมริกันในงานนั้นพี่ขันยูทารายอฮุดละฮุดบาร์เรตากาจโนเอซีบอยลงงานตัวปูบีซิมพีบาร์เรแง่กูเล่าแม่เธอมาปาร์ตี้ได้ส่วนใหญ่เขมย่าก็ฟูดบอทก็กลุ่มนี้กูจะเลือกพบยาทาร์เร่ฮู้เดียบยาแอนโทนีสุดูก็ตู้เย่บอทก็กลุ่มนี้กูจะเลือกงานเจ้าหน้ามาก็ตู้เย่วาดนาเสียไอเจ้าตู้ตัวยาวผู้เย่มิวยานในงานยาเจ้ามาเมจันอาวุธสันชุนชุนเปลี่ยบยาบาร์เร่แอนโทนีอยู่ก็ไม่กูเนี่ยมีอาจิทวีเอ็มเมียมีลูมิวรอมาฮู้บีตู้หาตู้ลูเลี้ยวอาปาร์ตี้เปลี่ยบยาแต่เดลูซามิวพี่ปาร์เร่สกากูเสมาเปียเปียวบีมาหมอบแผ่นเนี่ยไม่น่ากูละกันบัวเนี่ยช่วยตัวเองไอ้ลูกจะนว่าลุงเขาจีเจลูกด่าบีอาซีบอยเนี่ยพัตตาลูมีเหตุขึ้นมีเนี่ยเลยจู้ซ่าเลยทุกตัวเปียวบีตู้สกากูส่งตาไหลบาร์เลยขี้มีอาลุงเอเรเซนเนตุยาอเมริกันบีอูตัวไหลเปียนไหลเนี่ยนี่เกเรสุดาฮู้ล่ะฮาจูลีก้าทุกตัวมีบาร์เลยฮู้บาร์เลยบีอาจะนว่าพัฒนาโซอเมริกันบีกูเต็มเนี่ยตัวเกเรเอาเนาะไม่มีบาร์ดีเลยเขมย่าอเมริกันพี่มาในรัวตีดูมิสเตอร์ริชาร์ดกูตีเกล่ะไม่ตีเกวูเทโลลูซามิโอโรจันอตีบาร์เรอพี่มาอพี่เด็กลูจีลูกาลูแทนจะจะวัวซาตาบิโรทวินทบัวก้าวเจยูมาเรลูซามิโอสุราตีดูมิสเตอร์ริชาร์ดกาเลลูโกโรจันอไม่ตีเบมเอตัวถามิโอเบนีมาบ่เขาเดียบยาเขมย่าไอทีมินจักรมาหาบ่าวมิสเตอร์ริชาร์ดฮะแม่นอพี่อันบีกันกางส่องแคสตีเบเกจจนเราไม่เบียวบุลาบยาจนเราลูกเอ๋ขัดใจของจูซาลีจินทาบาร์เรแอนโทนิโอก็ทุ่ดูคงอยู่เว้นจ้าซาเบียวบาร์เรทีเดียวฮัจูลีก็ปูมูจิแอมสโตรย์ตั้มีเลียเปียไม่มู่เขมย่ามามีละก็งอนเราไม่มีบุบยาน้าเมย์รอดดีอามิดลูเบอโอ้ร้านเนี่ยเปียไม่สวยขนาดละคลิ้งเอกลีมาฮูลาฮูบาร์เรอลุงจีก็เสียพี่ยาตะคูเบียบยาร้านเนี่ยมิสเตอร์แอนโทนิโอยปูมูจิแอนสตรองเนี่ยมีตาสูงเลยก็เตี้ยวๆเนี่ยโอ้เขมย่าตีละไม่ตีบ้าบุแต่เช้าลู่เรียมย่าจีด้วยแกบุบาร์เลยปีรอมันให้กาสวยเองแอนโทนิโอก็ทุ่ดูเปลี่ยวเสมาส่งดาวฮัจูลีก็ที่มามันให้การีบารีมาใส่ในกิจการีมาเปลี่ยวเองก้าวเมียบ้าโอ้โอเคโอเคเขมย่าเต้ามามาเลยเนาะเก้ก้าวมาบีมันนี่ย่ากันย่าจะสาบีเรียนเอาไปเขมย่าบารีลู่เดย์สุดาตีสิเปลี่ยวเสมาแอนโทนิโอโอเคเปลี่ยวไปไหมซาตอกขามารัวจันทร์สบวยมาไทยเนี่ยอเมริกันลูมิวเดียวเนี่ยจะขับเปลี่ยวเกเรตัวก็แล่นที่เซบิสิยังกูจะเลี้ยลูเปลี่ยวเลยปีรอจันทร์ไอ้เขาจันทร์เปลี่ยนตัวเลยจันทร์เนี่ยตะแคงเนี่ยนี่เรียกหูอังกฤษมิวตาก้าตู้เสียไอ้ลูดีตัวลูนี่ยาลูแคงเนี่ยมาบดูมาไม่ชิวตัวรอจามาดีลุงเอเปลี่ยนเอาละเลยตู้มีหน้ารอท้องสันทายชูตัวตู้เนี่ยบ้าไปตัวจันทร์เลยจะขามาเปลี่ยวบูบีอาอังกฤษลูมิวเดียเดลูบ้าไปตอนนี้ดิลูอาขัดดีๆเนี่ยทายมีสาพันนี่เลยนอกจากเราตัวเองยาวลาบีจันทร์รู้ยังไอ้ยาริโอเปลี่ยนไม่ได้เลยเขมย่ารู้เนี่ยว่าไอ้เสียงอ่ะนั่นแม่เลี้ยงเนี่ยงามเขาละเขาบาร์เลยอย่าท้าด้วยส่วนส่งแค่นี้บ่าวจันทร์ว่าพอไอ้เสียงมันยาวยาเลยฮูลูอาเราเอากระบอกไอ้ดิบอกเลยไอ้เสียงอุดเต็มบีจันทร์ว่าสาพันยังสิริต้องนี่เลยเอากระอังกฤษเสียเราตัวใกล้นี่ผมยาเลยพี่อันนั้นขับเปลี่ยนสีดมีทบีเทราเลยตุ้ยเลยปีรอตัวไอ้ยาบ่เล่นน่ารู้ยี่นี่เดี๋ยวจะโน้จ่าเลยตัวรอลี่จ่ารอจะโน้เล่ไอ้เบียวตัวเลยดิ
อันโทนิโอก็ทุกข์ให้ตัวเบียวไปทีเดียวฮาจูลีก็มันนี่เนี่ยไอริอังเล่ย์มิวดาไอขันยานี่เปลี่ยนเปลี่ยนทั่วตัวดีละฮาจูลีก็เซบีมีไปมันนี่เนี่ยไอริอังเล่ย์มิวดาก็ไอขันยานี่เปลี่ยนเปลี่ยนทั่วดีละจันโอรมาทั่วผู้ลุ้นเนี่ยแต่แกลุ้นทั่วยังเลยจันโอตีมาไปไอขันก็พูดไล่ด่านเนี่ยเปลี่ยนแม่จริงจังมีอย่างจ่อลุลุแลนลุบุมยาเลยเนื้อสัตว์คู่คู่ยาวลุก็คงยาชีดแต่ละเด็ดมีโนมาเลยตีจาเลยเปล่าถ้าแต่เขมยาขันเนี่ยอังกฤษลุมิวาตุเสียแต่มาลุเชียนจังทุกคู่คู่เบียวดีละอุบมาเปล่าตุเสียบ่มจีนแต่ตามอยู่บ้านอยู่บ่อ๋อลุจิมีเองจันโอเบียวแค่บีบากงตีลุลุว่าสกามาเบียวบ่าวลุแต่แกลุจังเดียวเปล่าเปล่าเขมยาสิเลตั้งแต่เดือดสุรสีแดงทำมั่มหูสีเกรดทำมั่มหูสีเป็นลีตั้งแต่ละสีเกรดเป็นตั้งบาร์เอเปล่าอีเรนส่งดอกฮาจูลีกาซิกราบุกทบีโรแอนโทนิโอเชโกปีโรแอนโทนิโอกาตเลยอยู่บาร์เมิสเตอร์แอนโทนิโอเขมยาอเมริกันปีชิคาโกมิโอยาวพูล่ามิสเตอร์บุกาเวมีเมย์บาร์ยาวพูล่าบอบเบียแต่เขาเข้าเนี่ยมิโอจีเบแต่เป็นเมจโนวานิวยอร์กลินแลนเน่เดทรีมิโอริโกปูบีโรจวานเน่เขมยาลุตัวเล็บบูรองเต้นเน่เนาะตูดิลูบิโอเนซินส่งดอกฮาจูลีกาสายตัวยาโกทบีไลบาร์เอกสารเยอะมากแล้วมาทูบีโอเขมย่าเอเมียนเล็กสาวมายี่ปีสิจเนี่ยอิตาลีมิวตาแอนโทนิโอเลชเช่เมยี่ปีไล่ไปถ้าไปมาหูลาบยาลูจิมินุจโนน่าทำมาลูโรบุเทเนี่ยยี่เรดีท่าจี้ยัดท่าราสูราเปียจโนว่ามิลามิวโลกิสารกูเชมิดาพี่นี่รออะคุลูยัดท่าน่าจ้าตัวเองสีบายที่ใครโดมาเบ้แอนโทนิโอกาดิโลนี่ยูบีโอเปียวสูบีทรัตวาเรคามิสเตอร์บุกาตู้ยัดทีมินเจโกทูบอเปียวไปที่อิตาลีลูมิโอกาอเมริกันปีมาตัวจานีบุเรอิตาลีลูมิโอเรียถ้าเล่นก็ต้องพิลิชีเรียบยาปีรอลงเลียนยาได้ลูเรจุดอิตาลีลูมิโอเรียจะพอมาเจ้าทีรอฮาจูลีกาพยายามพิโยบาร์เขมยาพิโยร์อะไรมันยังมาเล็กไหมมิสเตอร์บุถ้าเป็นแม่ดีมูมาอิตาลีมิโอตาแอนโทนิโอปอมาเต็งอาเซียทั่วทั้งสุลูจุดบาร์คุ้มมาไม่ตัวแต่เป็นแม่เบียไม่สวยจีฮาจูลีเบียวดูสิตาบีราชูดาวาเลจีบ่าวลีอิตาลีลูมิโอรีฮะท่าเล่นต้องพิจารณาเรื่องหัวละหัวดอกหัวบาร์เอมิสตาบูเอร่าก็ใครยันพี่บารองยูดีเอโดดาทวีลูลีชีดาอะคุมัวดามิวมหัพูตัวเอเนจูตินซีมังกินชาบีลูจันเนลูตัมูจูดพอยารอลูจันเนตียกันฮะอิตาลีลูมิโอมหัพูอังกฤษอเมริกันตะคุคุลูเทเนแกตะคุจูดูเมรีสุเรอังกฤษมิวตมิวข้อมีอ่ะMary มิชิอังกฤษมิวตมีกาลงใต้ยศวัสาบีรอซาตอกันทวินโกเวลารอตูมาเยเมนทาเอ็นเยียตินเยอิชามูริยาอาลงงีโมเซียพี่นิบาร์สงนอฮาจูลีกาจูดินแคมันเกะขัดทาร์ไดน์สิดามาพยอนยามเอสิดาไคนดูตูอุพเชจองตูมาเยอมุยาริกาทินชาซีบาร์เมรีกาฮาจูลีเนมิสเตอร์บูโดโกเมนเชนไซเวนไทมีอาศิขยันอตินซ่องไซนิบาร์สงนอฮาจูลีกาซาเตมีรอเมกุนทูบาร์เมนคลีเนี่ยแม่พี่สงฆ์อะเมรีดีเป็นฮันอัตการนั่นเสียชาวเนี่ยเขาเยล่ะฮาจูลีก้าพัสปูสาวเทมาปาร์เอชเชมยาโกมีไลเชนพี่ปาร์เอเขาปาร์เอเมนคลีอะอังกฤษลูมิโอเขาเด่นเนาะเขาเก่งเช่นเมนคลีอะเมียนันเดียลิซาพี่สงฆ์กูยี่ปีสิจเนี่ยสงนอฮาจูลีก้าสายวัดเดียวเนี่ยเขียนงูแหลมปีรอเมรีเลตัวละสวาเวยี่ปีปาร์เอตูมาเอเลยีกาเลตีแต่ปีตาลาปาร์เอเก้มันนี่เนี่ยพี่บอกเลยกิจการเนี่ยเป็นแต่ลูเมื่อกี้นี่เนี่ยพามาพี่ไปไหนเนี่ยจะมาพามาพี่ไม่ไปไหนนะวันนี้ไปเลยจะมาไอ้ยาวินบีร์ไอ้นี่แกบีก้าวมาบีที่เมื่อท้าบอมาล์ยาสุขมุจิเด็กคุพี่ตัวเราเมื่อกี้ยังสิทธิ์มาบลูมีอาการอะไรทอมีกงกูเมริกามันมีอะไรมีหันเนี่ยยูดีอันอัดเต็มตัวไปเลยลูจิเมื่อมีเราจะมากองกองตัวผมมาเป่ามีบุษย์เจ้ามีเราก็เช่นเช่นลีบาบีถ้าพี่พี่ไม่เลยดีท่าบ่มายาสบมือพี่ปอร์นเนี่ยปัตตาบีเมียใส่เทมาปลูกขันซ้ายเลยใส่เนี่ยมีละตรงลูกเช่าชามีละอ๋อเอริลูรอจะมามาด้วยแกมีบุษย์แต่ไม่แม่แม่นาเบียวเองจะมาในเนี่ยเตะปีรอใส่ตรงลูกเช่าชามือมาพี่เปล่าอ๋อเขาบีแต่เพียงยาสบมือพี่ปอร์นกูเมียในเนี่ยพามามาทุ่งซันตัวพี่ยูพี่เซนลูจะบอกท่าละล่ะเดี๋ยวรอเลยไปเขาบ้านเลยเช่นยาสบมือพี่ปอร์นเอซูราตัวเราไม่รู้ละอันเด็กกี่สาบีแมงคลีกาอังกฤษลูมิโอปีตาบาบีเลยเซลล์ชามูสูรูเตวิชิบงมียาบูส่งดอกฮาจูลีกาทูตูเปียวรอเมริกาเปียงไลบาร์เลยเทโลชิเดชเช่น
အခုလိုဖြစ်တာနဲ့ကျမကအင်ဂရီမရလောက်အောင်ဆိတ်လုရှာတာမျိုးမပြတ်တတ်တာပဲရှိတယ်တကယ်တော့နေ့စဉ်နဲ့အမျှလူတွေတည်နေကြတာပဲလူတွေနေ့စဉ်တည်ဆုံးနေကြတာကတော့မှန်တယ်လေဒါပေမဲ့အသက်ခံရတာမျိုးကဒီလောက်မများဘူးကွဒါတော့မှန်တာပေါ့ရှင်မိန်းကလေးကတည်သူမစ္စတာရစ်ချတ်နဲ့တည်လားမတည်ဘူးရှင်ကျမအနေနဲ့ဒီလူကိုမနေ့ကမှစားတော့ခံမှာပထမဆုံးချင်းမြင်မှုတာပဲဒီလိုမြင်တော့ဒီလူပေါ်ဘလို့သဘောရလဲကျမအထူးကယူဆိုင်ပြီးကြည့်နေတာမှမဟုတ်ပဲဒါဖြစ်လဲဒီလူကိုမြင်လိုက်တော့လူကောင်းတယောက်မဟုတ်ဘူးလို့မင်းရဲ့စိတ်ထဲကမဖြစ်မိဘူးလားအဲ့ဒါကိုလဲကျမအတိအကျမပြောနိုင်ဘူးရှင်ကျမတတိယချာကြည့်နေတာမှမဟုတ်တာကိုဤတွင်ဟာဂျူလီကမတိမတာပြောလိုက်ပြီးမှဆက်ပြောပါတယ်မင်းကလေးကိုကြည့်ရတာကြုတ်ဒီအမှုစုံစမ်းနေတာကိုအထင်သေးတယ်နဲ့တူတယ်အင်္ဂလန်ပြည်မှာဆိုရင်မှုခင်းစုံတော့စုံစမ်းပုံကအလွန်စည်းကမ်းစနစ်ကြတာကိုမင်းလည်းသိထားတာကိုဒါပေမဲ့ကျုပ်ကလည်းကျုပ်တီထွင်ထားတဲ့လုံနီးလုံဟန်နေရှိပါတယ်။ကျုပ်ကတက်တဲ့တယောက်ကိုခေါ်စစ်တော့မယ်ဆိုရင်သူ့ရဲ့အင်္ဂါရုပ်နဲ့ပင်ကိုယ်စရိုက်ကိုခန့်မှန်ပြီးကဲခတ်ကြည့်တယ်။ပြီးတော့မှတင့်တော်မဲ့မိကုန်းတွေကိုမေးလေးရှိတယ်။စောစောကပဲတက်တဲ့တူကိုခေါ်စစ်တော့ဒီလူကသူ့ကိုရေးကိုယ်တာအကြောင်းကြီးရှောက်ပြောနေလို့ကျုပ်ကအမှုနဲ့ပဲဆိုင်ပါလို့တတိတောင်ပေးရတယ်။ကျုပ်ရဲ့မိကုန်းတွေကိုဟုတ်မဟုတ်ဆိုတာပဲတူတူတက်တူဖြေခိုင်းရတယ်။အခုမင်းရောက်လာတယ်မင်းကတော့စီကန်စနစ်ကြတာကိုမှနှစ်သက်တဲ့မိန်းကလေးတယောက်ရဲ့လို့ကြုတ်အကဲခတ်မိတယ်။မင်းကပင်ကိုဝါသနာအရလူရင်းကိုတူတူပဲပြောတတ်တယ်။ဒါကိုသိတဲ့အတွက်ကြုတ်ကမိကုန်းတွေကိုတမျိုးလှည့်မိရတာပဲ။မိန်းကလေးအနေနဲ့ဒါကိုဘယ်လိုသဘောရလဲ။ကြုတ်ရဲ့လုံနီးလုံဟန်ဒါမှမဟုတ်နီးစနစ်ကိုသဘောကျလား။ဟာဂျူလီကထိုးသွို့မိပါတယ်။ဒီတော့မေရီကကျမအမှန်ကိုပြောမယ်နော်စိတ်တော်မရှိနဲ့။ကျမသဘောကလူကြီးမင်းရဲ့နီးကအချိန်အလဟတ်သက်ကုန်စီတယ်လို့ထင်တယ်။တေးသူမစ္စတာရစ်ချတ်ရဲ့မျက်နှာကိုကြည့်ပြီးကျမသဘောကျတာမကျတာကအခုလူသက်မှုပုံအောင်စုံစမ်းထောက်လန်းနေစီဘာမှအထောက်အကူဖြစ်နိုင်မှာမဟုတ်ဘူးမယ်ရီကထိုးသွို့ပြောတော့ဆုံတော့ဟာဂျူလီကတေးသူမစ္စတာရစ်ချတ်ကစင်စစ်ဘသူပဲวะဆိုတာရောမင်းကလေးသိလားဩသိတာပေါ့ရှင်အမေရိကန်အမျိုးသမီးကြီးမစ္စဟာဗတ်ကလူတကာကိုရှောက်ပြောနေလို့ကျမသိပြီပြီဒါဖြင့်မင်းကလေးကအမ်စထရောင်းပြန်ပြီးဆွဲမှုကိုဘလို့သဘောရလဲအဲ့ဒါကတော့တော်တော်ဆက်ဆုပ်စရာကောင်းတဲ့အဖြစ်ပဲ။ဒါနဲ့ဗျာအခုမိန်းကလေးကပကတဲ့မျိုးကစပြီးခရီးထွက်လာတယ်မဟုတ်လား။ဟုတ်ပါတယ်။သွားမှာကလန်ဒန်မြို့ကိုလား။ဟုတ်တယ်ရှင်။ပကတဲ့မြို့မှာမင်းကဘာအလုပ်လုပ်ခဲ့လဲ။ကလေးငယ်နှစ်ယောက်ကိုထိန်းသိမ်းစောင့်ရှောက်ရင်းနဲ့စာသင်ပေးရတဲ့အလုပ်လုပ်တယ်။ဩဟုတ်ပါပြီ။အခုမင်းကခွင့်နဲ့အင်္ဂလန်ပြည်ကိုပြန်ပြီးရင်ပကတဲ့မြို့ကအလုပ်ကိုပြန်သွားလုပ်မှာလား။ဒါတော့မသိကြဘူးရှင်။ဘာဖြစ်လို့မသိကြတာလဲ။ဘက်ကရက်မျိုးရဲ့အခြေအနေကိုကျမသိသဘောမချမိဘူးရှုပ်ထွေးနေတယ်ကျမအနေနဲ့တင့်တော်မဲ့အလုပ်သားရရင်လန်ဒန်မြို့မှာပဲနေချင်တယ်ဩဟုတ်လားကျုပ်ကမိန်းကလေးအင်္ဂလန်ပြည်ကိုပြန်ရင်အိမ်တော်ပြုတ်မလားလို့တောင်စဉ်းစားနေတာဟာဂျူလီကဤသို့ပြောလိုက်တာကိုမယ်ရီကသဘောချပုံမရပဲမျက်နှာထားခက်တီတီနဲ့ပြန်ကြည့်ပြီးတော့ပြောပါတယ်ဒါကတော့လူကြီးမင်းကမမေးတင်တာကိုမေးလိုက်တာပဲဩမင်းနဲ့တခန်းထဲနေတဲ့ခရီးသည်ဆွီဒင်အမျိုးသမီးဂရီတာအိုစင်ကိုမင်းဘယ်လိုသဘောရလဲသူမကတော့အလွန်ရီမွန်တိမ်မွေးတဲ့အမျိုးသမီးတူပဲ။ဒါနဲ့အဲ့ဒီမိန်းမရဲ့ညဖို့အင်ကြီးရောဘာအယောင်သွေးလဲ။သူ့မွေးအညိုရောင်ရှင်။ဟုတ်လား။စကားဆက်ပြီးလို့ပြောလိုက်ရအောင်မယ်။မင်းရဲ့ညဖို့အင်ကြီးကိုတော့ကျုပ်ကိုယ်တိုင်အစ္စတန်ဘူအသွားမှာသတိပြုမိလိုက်တယ်။ခရမ်းရောင်အမှုမဟုတ်လား။မှန်ပါတယ်ရှင်။အဲ့ဒီညဖို့အင်ကြီးပြင်မင်းမနောက်ထပ်အပူတစ်ထည်များရှိသေးလား။ဥပမာကြက်သွေးရောင်အရင်အဲ့လိုမျိုးညဖို့အင်ကြီးဆိုပါတော့။ကျမမအဲ့ဒီအောင်ညဖို့အင်ကြီးလုံးဝမရှိဘူးကျက်သွေးအောင်အင်ကြီးကကျမဟာမဟုတ်ဘူးရှင်ထိုစကားကိုချက်ကောင်းယူခံဖြင့်စုံတော့ဟာဂျူလီကအဲ့ဒီကျက်သွေးအောင်အင်ကြီးကမင်းဟာမဟုတ်ဘူးဆိုရင်ဘသူဟာလဲထိုတို့ရုပ်တရက်မေးလိုက်ပါတယ်ဒီတော့မယ်ရီလဲအံ့အားသင့်တယ်လို့ဖြစ်သွားခဲ့ပါတယ်ကျမဘယ်သိမလဲရှင်လူကြီးမင်းကဘာဆိုလိုတာလဲဒီလိုပါမင်းဖြေပုံကကျက်သွေးအောင်ညဖို့အင်ကြီးကမင်းဟာမဟုတ်ဘူးလို့ဖြေလိုက်လို့ပဲမင်းဒီလိုဖြေပုံရတခြားခီးတဲ့တရားရောက်စီမှာအဲ့ဒီညဖို့အင်ကြီးရှိတာကိုမင်းကတိလို့ပြောတယ်လို့ဖြစ်နေတယ်လေ။ဟာဂျူလီကရှင်းပြတော့မယ်ရီကဝန်ခံဟန်နဲ့ခေါင်းညှိပြပါတယ်။ဒီတော့မင်းကလေးရဲ့ဒီအထားပေါ်ကခီးတဲ့တူးစီမှာတော့အဲ့ဒီအယောင်ညဖို့အင်ကြီးရှိတယ်ဆိုပါတော့ဟုတ်ကဲ့ရှင်။ဘသူစီမှာရှိတာလဲ။ဒါတော့ကျမအတိအကျမပြောနိုင်ပါဘူး။မနေ့9နိုင်လောက်ကျမရုတ်တရက်လန်လို့လာတော့မိထားရက်နေတာကိုသတိပြုမိတယ်။ဒါနဲ့ကျမလည်းဘာဖြစ်လို့ပါလဲဆိုပြီးအခန်းတကားကိုခဏဖွင့်ကြည့်တယ်လေ။အဲ့ဒီအချိန်မှာကျက်သွေးရောင်ကီမိုနိုညဖို့အင်ကြီးနဲ့အမျိုးသမီးတူကဇင်းကြံရဲ့ဟိုဘက်ကိုရှောက်သွားတာမြင်လိုက်မိတယ်။
ถ้าพี่เอรีมีตัวมีอาปตุเยลูเราไม่มาพิจารณาบ่อุบมากกว่าอาตาผิวเรียนยูเรียสเปนยาผิวดลายูดลาเมดลาถ้ามีอ๋อไม่มาพิจารณาบุล่ะไม่พิจารณาบุเช่นมีตัวมีอาเขาบ่มาแก้อุทุลุมีเลยสังทารีน่าจะว่าเป็นมีอารอจะมาที่จะมาพิจารณาบุถ้าพี่เอรีมีตัวมีกูลงกูหางอายอ๋อปลุเลยเป็นมีบ้าบ้าเนี่ยยันเนี่ยเราเมียเนี่ยเราเทมีเลยถ้าเรามาขันแล้วมีอารอที่จะพิจารณาแค่เดียวเช่นตู้เย่กิโมโนยาวเอ็นิมารอนักอายุที่ปั้นทุ่งท่าบาร์เลยฮอบีฮอบีจิลูเบียวบีมาส่งดอกฮาจูลีกาตู้กูตู้เปลี่ยนเบียวตัวเนี่ยจะเปลี่ยนน้ำอะไรในอ่างเพื่อนบีปลุกมาเด็กเป็นมาชีดาเพื่อนเลยทุ่งตู้เย่จูไล่บาร์เลยปีรอเมรีกูแลมีรอเบียวบาร์เลยแกแมงคลีกูเจ้าน้องท่านมีเสียมาชีดอบ่าวฮอบแกเช่นเมรีกาเบียวยินเนี่ยทายามาท่าไล่บาร์เลยตูมาเปลี่ยนรถตัวบีถ้าว่านายเอามาตูมาหาเชลันตันไลบีรอเปลี่ยนเล่ลาบาร์เลยสวีเดนมีดมีกรีตาโอเซนขมยาโตสิโตกายาวนิบาร์เลยแต่ตูมิสเตอร์ริชาร์กูน่าสมยังไลตาตูบาเบลูลูจิเมียเปลี่ยนไลเดสูเอร่าจังตูปอดเองอาเมกินพี่นิจาบีลูสิซิงเอนี่เลยจะมาเราเอลูมาฮูบาบูลูเนตเตมีเปลี่ยนท่าเกเรแต่เกโรเลตูฮาปูมาเดริสังเอตกางูเราอนาเดียพี่อังลูเมลูซามิโอมาฮูบาบูเมรีก้าเปลี่ยนรักโอฮาจูลีก้าเปลี่ยนเลยพี่เมกอนทั่วเลยบาร์เลยสวีเดนมีตัวมีอามิสฮาร์เวคเฮมาแก้เขี้ยวเปลี่ยนสีตัวต่างหน้าเบจเฮงอะไรยังเส้นไหนกูจะตัดเล่าบาร์เลยตู้แค่เนี้ยทั่วตัวละชิงเล่าจ้าเลยงามันเล่าเบจเองเอรีน่าไปอ๋อตู้แค่เนี้ยนี่เปลี่ยนน่าทั่วบีทั่วตัวดีละลงมาเปลี่ยนมาทั่วบาบูเช่นที่น่าดอสส่งดอฮาจูลีกาอันนี้ชีเซียมว์คอนสแตนตินกุลเล่มีพยามาร์เลยแต่ดูมิสเตอร์ริชาร์ดก็เซนไอเวชิมาตักหายรับพี่นายลาพยาเจ้าตากาข้องขาพยาโรฮาจูลีกาเมรีฮูพยามีโรพี่ปีบาร์เลยที่ลูซุนย์เมงคลีนี่เนกริตาอุเซงก็บลูมาปูเป็นจังจ้าตัวกาพี่มันีบาร์เนี่ยเจ้าก็ไอเดลูพี่โอเรลูพี่โอไลบีโรจิสุติมาร์เช่นตุขมียาพี่เกมเมเรตุงเอเดกังลูบาร์เบตนาเซียกังลาบาร์เลยเมรีก้าทุ่งดูเบียวบีโอเปลี่ยนทัวร์ตัวบาร์เลยมิสเตอร์บูก้าตู้ยังไม่สวยส่งดอกฮาจูเลียแอนโอเรียมีนาทามิวเน่แลนจีนีบาร์เลยจู่เพียงเขมียาเอลูนีเลวแฮนิโอเลวว่าน้ำเลนไอมูไม่สวยจีอาบลูยี่เจเน่ปาเลวนี่เลสุราจู่ตัวผมมาเป่าผู้บีฮะอ๋อมิสเตอร์บูดีเอจู่ก้าตัดที่เอทัวร์เชตเฮก้าช่วยยิ่งจะหากว่าติกูชานีราบีฮะเอร่าเป่าสูรุราเลส่งดอกจีอากูเปลี่ยนทัวร์ตัวเร่มิงคลีฮะตู้กูตู้ยงจีมูพี่วานเน่ลากิดาเทนชาร์เลยตู้กูบลูไม่มีตู้พี่จินตลูไปพี่เมย์ลูส่งพี่ทาบิดาดาวเจ้าก็ทูพ่อบีโดสักคำเอามิวมิวเล่มีเกเรเจ้าเย่ยืดจักเอาเมียเนี่ยมาเอาเมียมุสุราโรมาพี่หน่อยมูบอเลยดาวไปไม่ตะคุรอตีจาร์เลยเปียเจ้าก็มีคนทบบุญฮะตู้โจตีมิวเล่นทาตลูมาฮูบูสุราตู้มูยายาโรเจ้าตีเลยดาพี่ไม่สวยจีก็เมรีสุเร่มิงคลีอูที่เอ็มหูมามาติงอาลูละตู้จีอาร์ยูตาบีโดยีมุนชีบาร์เลยอะคุลูยะซัดเดยาซูมุจูโลเมเมงคลีมิโรพี่ห่ามาตูบูเนาะมิสเตอร์ฮาจูลีဟုတ်ပါတယ်มิสเตอร์บูเมรีก็ตีนใหญ่เอซี่เลยสိတ်ลุชาหมูเกเนลูเดียวกูด่าเนโทดาเมสိတ်မျိုးเลยရှိမှာမဟုတ်ပါဘူးမချိနိုင်ရင်တော့ဥပဒေအကြောင်းအရတရားရုံးကပဲတရားဆွဲမဲ့เมงคลีမျိုးဗျာခင်ဗျားတို့ကြုတ်အထူးသတိပေးလို့တာကဒီလူတတ်မှုဟာโจတင်မစင်စင်မဲ့ရုတ်တရက်ဒေါသဖြစ်ရာကဖြစ်ပွားတဲ့အမှုမျိုးရဲ့လို့ခင်ဗျားတို့စိတ်ထဲကအဆွဲရှိနေအဲ့ဒီစိတ်ကိုဖျောက်ပြစ်လိုက်ဗျာကဲဒါဒီအသာထောင်းမေရီပေါ်ကျုပ်ကတင်ဟာမကင်းဖြစ်တာအကြောင်းရှိတယ်အကြောင်းတစ်ခုက तू နဲ့နောက်လူတယောက်တူတူတိတိစကားပြောနေကြတာကိုကျုပ်ကအမှတ်တမဲ့ကြားခဲ့ပြီလို့ပဲအဲ့ဒါတော့ခင်ဗျားတို့မသိဘူးဗျာဟာဂျူလီကဆက်လက်ပြီးတော့မယထားဖြင့်ခကြီးစထွက်လာစဉ်ကမေရီနှင့်ဘူမှုကြီးအာဘူနောက်တို့ယထားရဲကြမှာတူတူတိတိပြောဆိုနေကြတာကိုနဆွန်နှဖျားကြားခဲ့ရကြအောင်ပြောပြပါတယ်ဒီလိုပြောပြတော့မစ္စတာဘူးလည်းအံ့အားသင့်သွားပုံရပါတယ်ဒါတော့အတော်ဆန်းတာပဲသူတို့တီတိုးပြောဆိုတိုင်မြင်တာကအကြောင်းတော့ရှိရမယ်အခုမိတ်ဆွေကြီးကသင်္ကာမကင်းဖြစ်မိတယ်ဆိုတာမေရီနဲ့ဘုံမှုကြီးတို့နှစ်ယောက်လုံးကြိတ်ပြီးကြံစီတယ်လို့မသိငါရတာလားမစ္စတာဘူးကထိုးသွို့မိပါတယ်ဒီတော့ဟာဂျူလီကဒီလိုလဲပြောရတာခက်တယ်ဗျသူတို့နှစ်ယောက်တစ်ကြိတ်တည်းတညာနေဆိုရင်ကျုပ်တို့ခေါ်စစ်တော့တယောက်ကိုတယောက်အကာအကွယ်ပေးရမယ်မဟုတ်လားအခုတော့ဒါလိုမဟုတ်ဘူး
เมริกาไม่พิจารณาจีมาข้างในมาเวชีจังสุรินมีดมีอาตัดเด็กขันตัวเลยนับปีบุมุจิอาบุนอกาดูตัดเด็กขันมาพิจารณาจังกูตีดูเยดุยมูมิสเตอร์แม็กวิงอาตัดเด็กขันตัวเปลี่ยนเลยถ้าจังสสวะพิจารณาเมริกาบุมุจิรูปูบังลูกเจมีตัดพิจารณาสุรามาพิจารณาจังพิจารณามาข้างลูกมูพิจารณาถ้าพิจารณามิสเตอร์จูเลียนับถ้ามันเต็งอาเซียจังสีดีเรียมหัวละมิสเตอร์บุกก็ทุ่มมีดาวุสนอฮัจูลีก็เปลี่ยวมีรอบเปลี่ยนผีบาร์เลยถ้าการอสิตาปิดาตบหัวยาสูบาร์เลยมีรีสูเร่เมงคลีฮัตีลูตามุกจูดินเปลี่ยนเซมีรอจูโลน่าเพียงไหนแต่ละลูจูกูจูมีจีเร่ป้าจังเลสูรอมีรีเย่เป็นกูเซียยาดีเนียงอีซีเร่องน้องยันแทมยาบีรอกางอีอีเนจันสิตาเร่ตบหัวมิวชีเร่ทุกสักกูมิสเตอร์บุกก็เล่มขันเพียงกางขาบาร์เลยถ้าเราไม่สวยจีมาลีเมทเน่เจ้าหนี้เนี่ยที่เมงคลีโอรู้แต่หูจูโลเมลุลงว่ามันมีมีบูบี้อ่ะฮู้บาบิลีท้าบาร์โรเปียวๆสูงๆเนี่ยฮาจูลีก้าสบายบ่ชีน้องส่งเพสปูซาโอโกก้าอยู่ไล่ปีโรกายน้องส่งตัดดีเพื่อเดอมิวดมีเองบ่ชิมิดกูขอดูจ้าสูทุกตัวเปลี่ยวไล่ปาร์เลยซาดาวขันอเมริกาอเมียนตัวขอไล่ดอชิมิดมีชีเองบ่อมิวดมีก้าเจ้าลาปีโรยูตีจวามัตเตย์ส่องนี่ปาร์เลยส่งน้องฮาจูลีก้าทายใครมาเบตูมากะกระไทมาไทมิโรมีกุมาพี่เองอติเปลี่ยนเส้นท่าบาร์เลยตูมาเองหายอยู่เนี่ยอตุนตระนัยยูตาตีจีบงยาดเลยยันเป็นยาอาพี่นอทูจนแทมยาบงไม่ยาไปโซนอฮาจูลีกาตูมาอามีกุนทบงฮาเอ็งเล็กมิวดมีแมรี่มินิมิวเนี่ยลงว่ามาตูเบกว่าช้าบาร์เลยฮาจูลีกาทูมิวดมีเนต้าไทน่าชีอองทูยินจีส่วนนู้นเสบีทงสันไดนามีพี่ส่งเนี่ยนี่เล็กสาวสายตัวยาบงฮาจีแข็งเลยบาร์เลยอเมริกามีการจามันบาดาจวนเจนเนตเวฮาจูลีก้าเลยจามันบาดาเนบมีคนทุบไปเมื่อนี้ยาพิเคราเนี่ยเปิดตาบีเจ้าดูว่าแต่ไหนส่งพี่พี่ส่งที่เชื่อมาเลยเมื่อนี้เนี่ยลูตั้งหูจังบาหมาทุเรศรูปย้อนในมามาหอบุสุราตีเลยแต่เป็นแม่เมียตะคุทุทุจามีมีรามิวตามามาหอบจามีรามิวสีกางสีไหนไม่ลีเมียตะคุกูมีมีจามีรากูตีพ่อเอลูเทียบไปเมย์เอร่ากับเจ้าดูผู้ต้องเวเนเชลเล่พิลานายเนเจ้าเบียวเราตบพ่อเปล่าอย่าละฮาจูลีก้าอีดูเบียวไล่ดาวูเชมิดมิชิมิวดมีฮากางส่วนตบพ่อเปล่าผมไม่ยากไปตูมาเย่อุนเอาไม่แทมยาลาจาวเทียนชาลาบาร์เลยจะมาบ้ามาไม่ตีบ้าอุเช่เดี๋ยวชี้เลยมันนี่เนี่ยมีแต่เขม่าขอใครน่ากูรอมีแม่มีเดียมาหูละหูบาร์เลยเอ้ยเบเชงอะไรเชงรู้จะมาเบียวไม่เปล่าไหนมูเช่จะมาไอเบียวนี่เราตัวเองสองกันลาเบียวเรามาท้าเลยตัวเราไปก็มีเมียตะเคียนมาก็ญาบะอกุลุขอค้านเลยสิล่ะโอเคจม้าเนี่ยตะเคียนมาญาบะဆိုရင်ค้านเสียပေါ်ပြီးจม้าขอค้านတက်ပါတယ် तू อ่ะညံ့ๆဆိုရင်ကောင်းကောင်းအိတ်မပြောရှာဘူးနားလေပါဘီမင်းကိုตะเคียนมาขอค้านจองတွဲဆောင်ကလာအကြောင်းကြတော့မင်းอ่ะညာဘုတ်အိတ်ကြီးเนี่ยပဲထားလိုက်သွားလားမဟုတ်ဘူးရှင်ตะเคียนมาရှေ့ကိုသွားတဲ့အခါညာဘုတ်အိတ်ကြီးเนี่ยမသွားခြင်းလို့จม้าဘုတ်စားလဲပြီးมาသွားတယ်ဒါနဲ့မင်းရဲ့ညာဘုတ်အိတ်ကြီးကကြွတ်သွေးအောင်မဟုတ်လားโทมิคุงก็จ่ารออမျိုးသမီးကအံ့အားတင်သွားပြီမဟုတ်ပါဘူးရှင်ကျမရဲ့ညဘုတ်အင်ကြီးကနဲ့ပြရအောင်ဩဟုတ်လားဆက်ပြီးပြောပါဦးမင်းရဲ့သခင်မဖြစ်တဲ့မင်းသမီးကြီးအခန်းကိုသွားရောက်ဆိုပါတော့ဟိုကြတော့ဘာလုပ်ပေးရလဲကျမကသခင်မကိုနှိမ့်နေပေးရတယ်ပြီးတော့သူ့နာမထိုင်ပြီးစာဖတ်ပြရတယ်ကျမစာအုပ်အော်ဖတ်တဲ့နေရာမှာတိတ်လည်းမကျွမ်းကျင်ပါဘူးဒါပေမဲ့သခင်မကအဲ့ဒါပဲပူကောင်းတယ်တဲ့ဒါမှသူမြန်မြန်အိပ်ပျော်မှာလို့ပြောတယ်တော်တော်လေးကြာတော့သူလည်းအိမ်ငိုက်လာတာနဲ့ကျမကိုပြန်သွားခိုင်းပါလေဒီတော့မှကျမစာအုပ်ပိတ်လိုက်ပြီးကျမရဲ့အခန်းကိုပြန်လာခဲ့တယ်မင်းပြန်လာခဲ့တဲ့အချိန်ကိုမှတ်မိလားမသိဘူးရှင်ဒါဖြင့်မင်းရဲ့သခင်မအခန်းမှာဘယ်လောက်ကြာကြာနေခဲ့လဲနိုင်ရွက်လောက်ပါပဲကောင်းပြီလေဆက်ပြောပါအောင်သခင်မအတွက်ကျမအခန်းမှာထားတဲ့စောင့်ပုတ်တထဲကိုပြန်သွားယူတယ်ယာဒီဥဒုကအလွန်အေးနေတော့သခင်မကိုစောင့်ထက်ခြုံပြီးလိုက်တယ်ตู้ตั่บี้ไล่อีกตะคั่วเลยอศีลทิ้งแห่ทาไปไล่ได้เลยพี่รอมามีคลุกกูไปบี้จม้าเปลี่ยนถั่วแค่เด้ไอ้นี่นอกดอบ้ามาเปล่าเสียไม่ชื่อดอบ่าวจม้าไอ้อคันโอเปลี่ยนบี้ไอ้ไล่ตาเบ้มิ้นไอ้อคันโอเปลี่ยนตัวรอแล้มมาจุ๊กเนี่ยส่งมิเด่บ่ฮู้ล่ะไม่ส่งมิหูရှင်ดาเพิ่นมิ้นเปลี่ยนตัวรอเจ็ดต้วยอย่างกีโมโรญาโบเอ็งนี่เนี่ยอมูทมิเดียวกูก็มิ้นมิล่ะโทมิกงกูตูมาเลยอลนอั้นอ้อตั้วบงยาบาเด้ไม่มิ้นมิบ่าวရှင်စင်းကြံမှာတွဲဆောင်တယောက်ပဲရှိတယ်။ခကြီးတွေဒီအားလုံးကအိတ်နေကြပါပြီ။ဒါပေမဲ့တွဲဆောင်ကိုတော့မင်းမြင်တာပေါ့ဟုတ်လား။ဟုတ်တယ်ရှင်။
เอ้ยฉิงด้วยซ้ําบ่าลุนี่แหละตูก็อคันตะคันก็ถั่วละเราเมียนมาดิเบยคันก็เลยมิสเตอร์บูธก็เบยคันก็เลยลูกဝင်မိလိုက်တော့အမျိုးသမီးလည်းထိတ်လန့်တုန်လှုပ်ဟန်ဖြစ်သွားတဲ့အတွက်စုံတော့ဟာဂျူလီကသူ့မိတ်ဆွေမစ္စတာဘူးကအဖြစ်တင်တဲ့အမှုရာနဲ့လှမ်းချီလိုက်ပါတယ်ပြီးတော့သူကိုယ်တိုင်အမျိုးသမီးအားဆက်ပြီးမေးပါတယ်တွဲဆောင်ဆိုတာညဘက်ခရီးသည်တွေကဘယ်တီးခေါ်ရင်သွားရတာပဲပေါ့ဒါမျိုးကမကြာခဏဖြစ်တတ်ပါတယ်မင်းမြင်လိုက်တဲ့အချိန်ကတွဲဆောင်ကဘယ်အခန်းကထွက်လာတယ်ဆိုတာမှတ်မိသလားလို့မေးတာကွယ်တွဲရဲ့အလေလောက်ကအခန်းတစ်ခန်းလို့ထင်ပါတယ်မင်းသမီးကြီးရဲ့အခန်းနဲ့နှခန်းသုံးခန်းလောက်အကွာလောက်ဖြစ်လိမ့်မယ်ဟုတ်ပြီ။ဘာဖြစ်လဲဆိုတော့ဆက်ပြောစမ်းပါဦး။တွဲဆောင်ကတုတ်တီးတုတ်ပြာနဲ့ထွက်လာတော့ကျမနဲ့လူချင်းတိုင်းမိတော့မလို့ဖြစ်သွားသေးတယ်။အဲ့ဒီအချိန်ကကျမကသခင်မအတွက်ကျမအခန်းကနေဆောင်းအပူတစ်ထည်ယူပြီးပြန်လာတဲ့အချိန်ပေါ့။ဟုတ်လား။အဲ့လိုဖြစ်သွားလား။တွဲဆောင်ကဘယ်ဘက်ကိုရှောက်လာတာလဲ။ "तू ကကျမနဲ့မျက်နှာချင်းဆိုင်ဘက်ကရှောက်လာတယ်။လူချင်းတိုင်းမိမလို့ဖြစ်သွားတာကိုတောင်းပန်ပြီးတော့စားတော့တွဲဘက်ကိုဆက်ပြီးရှောက်သွားတယ်ရှင်။အဲ့ဒီအချိန်မှာပဲအခန်းတစ်ခန်းကနေဘဲတီးခေါ်တန်ကြားရပြန်တယ်။ဒါပေမဲ့တွဲဆောင်ကခေါ်တဲ့အခန်းကိုချက်ချင်းမသွားဘူးလို့ထင်တယ်။ဒါထက်ကျမအနေနဲ့ဒီမျိုးကုန်းမေးတာကိုဘာအဓိပ္ပာယ်နဲ့မေးနေတာလဲနားမလည်ဘူးရှင့်။ဩဒါကတော့အချင်းုံခံမှန်းမိသိချင်လို့မေးရိုးမေးစင်မေးတာပဲ။တွဲဆောင်ခမညာတော့ကတော်တော်အလုပ်များရှာလိမ့်မယ်။ပထမဆုံးမင်းကိုလာနှိုးပြီးခေါ်ရတယ်။ပြီးတော့တခြားအခန်းတွေကဘဲတီးခေါ်တာကိုလည်းအချိန်ချင်းသွားရတယ်။ဒီလိုမဟုတ်ဘူးရှင့်။ဇင်းကြံမှာလူချင်းတိုက်မိမလို့ဖြစ်သွားတဲ့တွဲဆောင်ကစောစောပိုင်းကကျမကိုလာခေါ်တဲ့တွဲဆောင်မဟုတ်ပါဘူး။နောက်တစ်ယောက်ရှင်။ဟေး?တွဲဆောင်နောက်တစ်ယောက်လား။သူ့ကိုမမြင်လိုက်လား။အရင်ကမမြင်ဘူးလား။ကျမသူ့ကိုမမြင်ဘူးရှင်။ကျမမမြင်ဘူးတဲ့လူတစ်ယောက်ပဲ။ကောင်းပြီလေ။အဲ့ဒီဒုတိယတွဲဆောင်ကိုမင်းနောက်ထပ်မြင်လို့ရှိရောမှတ်မိမလား။မှတ်မိလောက်မယ်လို့ထင်ပါတယ်။ထို့သူပြန်ဖြေတာနဲ့စွန်တော့ဟာဂျူလီလည်းမစ္စတာဘူးအန်ကြီးကိုကပ်ပြီးတော့တစုံတစ်ခုတီးတိုးပြောလိုက်ပါတယ်။မစ္စတာဘူးကချက်ချင်းပဲတကားပေါက်စီထားသွားပြီးတော့အမှုတန်းတူအားခေါ်ပြီးအမိန့်ပေးပါတယ်။ဟာဂျူလီကတော့အမျိုးသမီးရှမစ်အားဆက်ပြီးမေးခွန်းထုတ်နေပါတယ်။ဒါထက်မင်းအမေရိကန်ပြည်ကိုရောက်ဘူးသလားကွ။မရောက်ဘူးပါဘူးရှင်။ဒါပေမဲ့အမေရိကန်ဟာအလွန်ကောင်းတဲ့နိုင်ငံဖြစ်မှာပါပဲ။အခုအသက်ခံရတဲ့မစ္စတာရစ်ချက်ဟာစင်စစ်တော့ဘသူပဲဝါဆိုတာမင်းကြားပြီးလောက်ရောပေါ့။ तू ကခလေးငယ်တူကိုပြန်ပြီးဆွဲပြီးတပ်ပစ်ခဲ့တယ်ဆိုတာလေ။ဟုတ်ကဲ့ကြားပြီးပါပြီ။အင်မတန်မှရုပ်မှန်ရက်ဆက်တဲ့အမှုပါပဲ။ဖျားသခင်ကဒီလိုအဖြစ်ဆိုးတွေကိုဖြစ်ခွင့်မပြုသင့်ပါဘူး။ကျမတို့ဂျာမနီပြည်မှာဆိုရင်ဒီလောက်တော့မရက်ဆက်ကြပါဘူး။ပြောရင်လည်းစိတ်ထိခိုက်သွားဟန်ဖြင့်သူမရဲ့မျက်လုံးတွေဟာမျက်ရည်ကျလာပါတယ်။ဟုတ်ပါတယ်။တော်တော်ပဲဆက်စုပ်ဖွဲ့ကောင်းတဲ့အမှုတစ်ခုပဲ။ဟာဂျူလီကဤသို့ဝန်ခံပြောပြီးနောက်သူ့ရဲ့အင်ကြီးအိတ်ထဲကနေလက်ကင်ဘွားတစ်ထည်ကိုထုတ်ယူပြပါတယ်။ဒါမင်းရဲ့လက်ကင်ဘွားများလားကွ။ရှမစ်အမိရှိတဲ့အမျိုးသမီးကရုတ်တရက်ပြန်မဖြေသေးဘဲလက်ကင်ဘွားကိုတေးချစွာကြည့်ပြီးတော့မှပြန်ဖြေပါတယ်။သူမရဲ့မျက်နှာကတော့ရှက်သိမ်းအောင်အနှဲငယ်ညီမြန်းနေပါတယ်။မဟုတ်ပါဘူး။ကျမရဲ့လက်ကင်ဘွားမဟုတ်ဘူးရှင့်။လက်ကင်ဘွားမှာနာမည်အတူကောက်ထိုးထားတာက H အင်္ဂလိပ်ဖြစ်နေတော့ငါကမင်းရဲ့လက်ကင်ဘွားလားလို့ဒီလက်ကင်ဘွားကအင်မတန်အဖိုးတန်တဲ့အမျိုးသားကောင်ဖြစ်နေတယ်ရှင့်။ပြင်သစ်ပြည်ပဲရစ်မြို့ကထွက်တာမျိုးပဲ။ပြီးတော့ပန်းထိုးရတာကြောင့်တံပိုးကြီးလာတယ်။ဒါဖြင့်မင်းရဲ့လက်ကင်ဘွားလည်းမဟုတ်ဘသူဟာမှန်းလည်းမသိဘူးဆိုပါတော့။ဟုတ်ကဲ့မသိပါဘူးရှင့်။အမျိုးသမီးပြန်ဖြေပုံကစက္ကန့်ပိုင်းများဆိုင်းနေပြီးမှပြန်ဖြေခြင်းဖြစ်ကြောင်းဟာဂျူလီသတိပြုလိုက်မိပါတယ်။မစ္စတာဘူးသ်ကစုံတော့ဟာဂျူလီအနားကိုကပ်ပြီးတော့တစုံတစ်ခုကိုတိုးတိုးပြောလိုက်ရာဟာဂျူလီကခေါင်းညှိပြီးအမျိုးသမီးအားဆက်မေးပြန်ပါတယ်။အခုမကြာခင်တွဲဆောင်သုံးဦးဝင်လာကြလိမ့်မယ်။အဲ့ဒီသုံးဦးအနက်မင်းကသခင်မအတွက်ဆောင်ယူပြီးပြန်လာမှာส่งมิดาเบ้ต้วยส่องเลยสุดาเปาะๆซ้ํามาโทอไข่มาเบ้ต้วยส่อง3อู้รุเลยวนลาแค่จาบาเดตะหยอกกะเมเชสุดูผิดปีตะหยอกกะเอเตนမျိုးกะฉိတ်ลาเดอตวยกะต้วยส่องลูคัดตอดๆผิดบาเดจันตะอู้กะรอบูคาเรตต้วยมาตะตุกแกงๆต้วยส่องผิดบาเดชิมิดอมีชิอมูตมีกะต้วยส่อง3อู้กูหล้นจิบีฉะชิ้นเมก้องขาปะบาเดจม่าเนญะรองอะส่งเกราตูรู3หยอกเถกะตะหยอกมาบ่ฮู้บูชิงอะลูဒီအမြင်ရထားတွဲပေါ်မှာတွဲဆောင်ဆိုလို့ဒီ၃ယောက်ပဲရှိတယ်ကွမင်းမှားများမှားနေသလားကျမအနေနဲ့မမှားပါဘူးသိကြပါတယ်ရှင်ဒီလူ၃ယောက်စလုံးကအရက်မြင့်နေကျမတွေးခဲ့တဲ့တွဲဆောင်ကအရက်ခပ်ပုပုအသားညွညွပြီးတော့နှခမ်းမွေးရေးရေးရှိတယ်ကျမနဲ့တိုက်မိမလို့ဖြစ်သွားတော့တောင်းပန်တဲ့အခါသူ့အတန်ကခက်တသေးမိမတယောက်တန်နဲ့တူတယ်အင်းအသားညွညွလူခပ်ပုပုစကားပြောတဲ့အခါမိမအတန်မျိုးနဲ့ဆိုးပါလား
ด้วยซ้ำตัวอุ่นในตัวมิวต์มิชเชมิโตเปลี่ยนทัศน์ตัวบีเรนเอามิสเตอร์บูธก็ยิ้มอยู่ไหลไปเลยปีรอดตัวก็เสียเปลี่ยนเนสเซลปีเปลี่ยนไปมาเลยจูบินบากูมาหน้ามันเลยเนี่ยอ่อนเพี้ยนไปตีดูริชเชก้าเปลี่ยนตัวเลยตู้ยันดูสุราดีใจส่วนใหญ่ท้าบอปาลาเลยตบหัวเพี้ยนเลยท้าเพี้ยนดีลูกูเบียวตัวเลยปลุกเราปีรอดเปลี่ยนตัวอะไรเลยจูบินอุ่นเราชะชาเลยนี่บีไม่สวยจีก็ส่งรถเดียวนี่เนี่ยเชี่ยเปลี่ยนมาอุ่นเปลี่ยนจูบินบากูมาหน้ามันเลยเนี่ยอ่อนเพี้ยนไปตีดูริชเชก้าเปลี่ยนเลยตู้ยันดูสุราดีใจส่วนใหญ่ท้าบอปาลาเลยตบหัวเพี้ยนเลยท้าเพี้ยนดีลูกูเบียวตัวเลยปลุกเราปีรอดเปลี่ยนตัวอะไรเลยจูดอองน้องชะชาเลยนี่บีไม่สวยจีก็ส่งรถเดียวนี่เนี่ยเชี่ยเปลี่ยนมาอุ่นเปลี่ยนมาพี่ไหนเนี่ยกิซาตหูฮะเบย์ปงเบย์นี่เนี่ยพี่ตัวไหนเนี่ยสุราเชี่ยเปลี่ยนไปจริงเนี่ยมิสเตอร์บุ๊คก็เปลี่ยนรถส่งรถฮาจูลีก้ามิสเตอร์บุ๊คเดียร์น้องส่งสกาวตบหัวจ้ามีเดมาพี่ไหนน่าจะคู่ฮะพี่ตัวอะไรตบหัวชี้นี่เลยเฮ้ยล่ะเฮ้ยเดียบะมันยิ่งยากปลุกพี่ตัวอะไรสุราขยันยังเลยเชี่ยเปลี่ยนมาอุ่นตะคู่รู้ชี้เดมิสเตอร์บุ๊คเจ้าก็ใช้เชื่อมหาพอทุบยานในเนี่ยไม่เลี้ยเสียเลยมั่วบุเจ้ากูแรงอาเขมรู้ลูกเป็นน้ำเลยเนี่ยอมพี่นี่ได้รู้สิเดอะกูเช่นที่เจ้าดูยังสงสารท่าหลังมูดูแต่ปงอาล้นทุจริตเนี่ยไม่สวยดีกันเลยเจ้ามีงานกูเช่นที่บ้ามาดูแต่หูไม่สิดีบ้าบุมิสเตอร์บุ๊กก็ทุบตัวเปล่ากูส่งดอกฮาจูลีกันเลยมั่งขามีเดี๋ยวเลยมั่วดีบุเลยเช่นนี้ดูแต่หูสิบาร์เลยอุบมาเจ้าดูสาวๆมาตียานเฉลี่ยตีลายาบีมั่วละขยี้เด็ดตัวอุ้ยเย่ทวดชักกูเลยจู่ดูจ้าแกยาบีเขาเดลี่ทวดชักดีจ้ารอก็พามีอาจารย์ทุลาลูเลยมิสเตอร์ฮาจูลีพามามาทูบุมเขาละจู่ดูเดลูมาสู้ลูจิมูมิสเตอร์บุกเก้ท้าบารอลีจู่เบียวไลด้าปูลูเนสูบารออเมริกันลูมิวฮัตเป็นเนี่ยจามามิวดมีเอ็งบอรุเย่ทวดชักยาจู่ดูสอสอามาตีดาร์ชูตีลายาเร่ท้าเป็นเมื่อไอริเอชัดดีตียากามาหมู่กับปูบิโดนชูลาเร่เขาละมิสเตอร์บูธก็ยืนอยู่ตรงลูกเปลี่ยนตัวส่งดอกฮาจูลีก็เปลี่ยนเปลี่ยนไปเลยมาฮอบฮูไม่สวยจีเย่แกมาฮอบฮูส่วนเลยก็ป้าจะส่งดอกจีฮาจูลีเย่ยังเป็นยาทำยาสูชาบุญยาเจ้ากูเชี่ยมยาจะมาโอมิสเตอร์บูธก็เดินลูกเปลี่ยนรอส่งดอกฮาจูลีก็เจ้ากูแรงงานเชี่ยเชี่ยเล่นไม่ตีเดบ้าบูลูกเปลี่ยนท่าบีบีมาฮอบละท่าบีแม่เจ้าดูแลเป็นต้นเอาเงินใส่ในมือเชี่ยนิชิลาบียาสีทาเร่เชี่ยเล่นดีกูสนิทจับเชี่ยเอ๋อสีสีเนี่ยนี่ยาชาทาไหนเนี่ยก็มีเลยกูเช่นที่เชี่ยนิวจะดูเปลี่ยนเลยต้องได้จีจับบาสุปัตมาตรงปลุกมาเย็นลมยาเร่เชี่ยดีสีเลยริชาร์ดทำมาโมโหแกเสียดีสุเรลูฮาทำยาวเนี่ยสนิทเชี่ยดีดีทุกข์ขยันบีมันนี่ยาตีตัวเร่ถ้ากันนั่นไม่เตะเชี่ยไปเขาเดียบยาเขาเดียส่งเราจีมิสเตอร์บูธก็งอตุลูลีทำยูเนี่ยเปลี่ยนไปเมฮาจูลีก็คือยูมาใส่ไปเสียเปลี่ยนไปเจ้าเนี่ยดอกตาคอนสแตนไทน์นู้สวยนี่บีเกเรทุ่งใจเนี่ยเชิดเชิดกูรอขนาดท้าไล่อุ้มเองน้ามาเปลี่ยนก้าวจำเองคู่ล้อล้อจะเอี้ยจีด่ากันลูตาหมูพี่ปลาด่ากันเป็นเชิงเลี้ยสุดเราตีอย่างลูกผู้ไปส่งน้องฮาจูลีดีลูกพี่รอมิสเตอร์บูดกาเอร่ากันจดดูตีบิดามาหัวละลูตาหมูพี่ปลาด่าฮะย่าตาไหนสังอาเมเนเชิงไหมแต่ท้าอาลุงว่าดีเชิงเว้ยยุ่งยากนี่เลยแต่ท้าอาลุงน้องมาหัวผู้มิสเตอร์บูดแต่ท้ามีอาซูกาไปเอริเชิงยุ่งยากนี่ละยาสีทาเรทาวทาเฉลี่ยดียาพี่นายน่าต้องกูชีเลยถ้าเอาเจ้าตัวคู่สีเต็มยามเด็กก้าลูตั้งผู้พี่ป้าเจไม่สวยจีเปียวตุลตนายสังอาเมเนพี่นายเนถ้ากูอเมริกันมิวต์มีมิสฮาวานเนจามาเอ็มพอมิวต์มีดูยาทวชาดีก้าถ้ากูบิวเลยถ้าตาคอนสแตนต์ยังขำหันจันเนเลยใกล้นี่เลยน้าตัวคู่ก้าเด็กแกลูตั้งผู้พี่ป้าเจฮะเอรีน้าไปเลยพี่นายเนไอ้สาวนายยันเดียเฉียงแต่มีแต่เล่าจันทาบีเขินอ่ะพี่นายเนี่ยลีน้าท่านคู่กาลูตั้งหูอะไรเฉียงแต่สอบีจุลงเงินอะไรพี่นายดีเลยน้ามาพี่เดียลูเทียเอาไอ้สาวนายอยู่แต่นายสังหามันเนี่ยหัวตัวบีโรยันเดียลูบีทาบีเดียตัวเลยพี่นายดีเลยก็มีเจ้าดูอ่ะน้ำมันเต็มอ่ะเต็มยาจะกูพี่นายสงแต่ดีท้าท้าขยันลงสูงลูเล็กแค่ไม่สูงดีเต็มยาจะเนี่ยเสสเสพี่บอกเลยเฉดีอยู่เลยเทสินซาอะไรไหมอุบมาลูตั้งมือจูโร่เนี่ยเฉียงแต่นายสังอาเมเนสุยลูตั้งตมาหาดีเยท้าบ่เป็นนี่เนี่ยมาเส้นตัวลูมาพิบุแต่เพียงไอ้ลูตั้งตมาคู่เบียร์ตัวเลยดีลูบดูเลยสุดาเมกุนีปอลาร์เลยปัทมาตรงเจ้าดูลูตินากายาสีทาเรทาวทาเฉลี่ยดีกูติดจะชาลีลาตรงท่าจีบุเบแต่ที่มิสเตอร์ฮัตเมย์ทว่าเชียร์สังอาเปียงเมย์มาแต่เนี่ย
အသားညွန့်ညွန့်လူပူပူတယောက်ကြောင့်ကျုပ်တို့စသိခဲ့ရတယ်။ဟတ်မန်ရဲ့အဆိုကတော့တည်သူရစ်ချက်ကိုယ်တိုင်သူ့ရန်သူကြောင့်ပြောပြတော့အဲ့ဒီပုံမှန်သဏ္ဍာန်အတိုင်းပြောပြီးမှဟတ်မန်ကိုလုံခြုံရေးတာဝန်ယူဖို့ငှားခဲ့တယ်လေ။ဒါပေမဲ့အဲ့ဒီအချက်မှန်ကန်ကြောင့်ထက်စစ်ထောက်ခံပေးနိုင်တဲ့အထောက်ထားမရှိဘူး။တက်တဲ့ဟတ်မန်ရဲ့အပြောပဲရှိတယ်။ဒါနဲ့ဆက်ဆက်ကြည့်လို့ဟတ်မန်ဆိုတဲ့လူကပါကျုပ်တို့ပြန်ပြီးစမ်းစစ်ကြည့်ဖို့လိုတယ်။ဒီလူကသူပြောသလိုနယူးယောက်မြို့ဆောင်တော့အေဂျင်စီကဆောင်တော့တယောက်ဖြစ်တယ်ဆိုတာအမှန်မဲလားတေရောတေချာရဲ့လားတက်တည်ဖြစ်တဲ့ခီးတယ်ရဲ့ထွက်ချက်အားလုံးတကယ်ဟုတ်မဟုတ်ဆိုတာစုံစမ်းအတည်ပြုဖို့ကခက်နေတယ်ကျုပ်တို့ရဲ့ကိုယ်ပိုင်ဉာဏ်နဲ့စဉ်းစားဆင်ခြင်သုံးသပ်ပြီးကောက်ချက်ချယူဖို့ပဲရှိတယ်ဒီတော့ကျုပ်ကိုကျုပ်ပြန်ပြီးမေးခွန်းထုတ်ကြည့်တယ်လေဟတ်မန်ဆိုတဲ့လူကဘသူပဲပါပါလို့ပြောတာမှန်ရောမှန်ရဲ့လားကျုပ်အနေနဲ့ကတော့မှန်တယ်လို့ထင်တယ်သူပြောတဲ့အတိုင်းဟုတ်ပါလိမ့်မယ်လို့အဖြေထွက်တယ်ဒါဖြစ်ရင်မစ္စတာဟာဂျူလီကကိုယ်စိတ်ထဲမှာထင်တာကိုလက်ခံယုံကြည်တဲ့သဘောပေါ့အမေရိကန်စုံတော့တွေတခါတလေစိတ်ထဲထင်မိတဲ့အတိုင်းတကယ်လိုက်ကြည့်တော့မှန်နေတာမျိုးဆိုလိုတာလားဒေါက်တာကွန်စတန်တိုင်ကကြားဖြတ်ပြီးဝင်ပြီးတော့စုံတော့ဟာဂျူလီကခေါင်းခါပြပါတယ်ဒီလိုလဲစိတ်ထဲကထင်ယုံထင်တာမျိုးတော့ဘယ်ဟုတ်မလဲဟတ်မန်ကိုယ်တိုင်ကသူ့ရဲ့ passport တွေကအချက်လက်တွေမမှန်ပါဘူးလို့ဝန်ခံသွားတယ်ဒီတစ်ချက်ထဲနဲ့ပဲသူ့အပေါ်မတင်ငါစရာဖြစ်လာတယ်လေဒီနေရာမှာရဲရရှိတွေသာဆိုရင်ဟတ်မန်ကိုဆွဲထားပြီးတော့သူပြောတာမှန်နေယူရောက်မျိုးကိုချိန်နိုင်ရိုက်မိမယ်။တခြားခီးတဲ့တွေကြပြန်တော့သူတို့ရဲ့ထွက်ချက်တွေမှန်ချက်ချင်းစုံစမ်းအတီးပြူဟာခက်တယ်လေ။အထူးသဖြင့်သူ့ပုံမတင်ငါစရာအချက်မရှိလို့ရဲကစုံစမ်းကြည့်ဖို့ကြိုးစားမှမဟုတ်ဘူး။တက်တဲ့ဟက်မန်ရဲ့အဖြစ်ကသာထူးခြားနေတာ။တနည်းအားဖြင့်တော့ရှင်းနေတယ်လေ။သူ့ပြောပြချက်မှန်ရင်လည်းမှန်မယ်၊မှားရင်လည်းမှားမယ်။ဒီနှစ်လမ်းပဲရှိတယ်။ဒါကြောင့်ကျုပ်ကသူ့ထွက်ချက်ကိုလှမ်းပြီးချိန်နိုင်ရိုက်မိရင်လည်းမှန်နေမှာပဲလို့ကောက်ချက်ချလိုက်တာပဲ။ဒါဖြစ်လေခမရဟတ်မန်ကိုဒီအမှုမှာလုံးဝသင်္ကာမကင်းမဖြစ်ဘူးပေါ့ဆုံတော့ကြီးမစ္စတာဘူးကမေးလိုက်ပြန်ပါတယ်ဟာအဲ့လိုလုံးဝသင်္ကာမကင်းမဖြစ်ဘူးတော့ဘယ်ဟုတ်ပါ့မလဲခမရတို့ကကျုပ်ရဲ့ဆိုလိုချက်ကိုနားလေသဘောပေါက်ဖို့မရဘူးဗျာအမေရိကန်လူမျိုးဆုံတော့တူအနေနဲ့မစ္စတာရစ်ချက်ကိုတတ်ချင်တဲ့အကြောင်းရှိချင်လဲရှိမှာပေါ့ကျုပ်ဆိုလိုတာကဟတ်မန်ကသူဟာဘသူပဲပါလို့ပြောတာအမှန်လို့ယူဆတယ်လို့ပြောတာသူ့ကိုတရားခံမဟုတ်ဘူးလို့ယူဆတယ်လို့ပြောနေတာမဟုတ်ဘူးဗျာပြီးတော့တေသူရစ်ချက်ကဟတ်မန်ကိုချင်းကပ်ပြီးကာကွယ်ပေးပါလို့တာဝန်ပေးငှားတယ်ဆိုတာလည်းဖြစ်နိုင်တယ်။ကောက်ပြီ။ဒါဆိုကျုပ်တို့လက်ခံရင်ပို့ပြီးခိုင်လုံအောင်စုံစမ်းအတည်ပြုဖို့လိုလာပြန်ပြီ။ဒါလည်းအစဉ်သစ်တွေ့နေရတယ်။အိမ်ဖို့အမျိုးသမီးရှမစ်ရဲ့ထွက်ချက်မှာကသူနဲ့လူချင်းတိုက်မိမလို့ဖြစ်တဲ့တွဲဆောင်ယူနီဖောင်းဝတ်ထားတဲ့သူအဲ့ဒီလူပုံမှန်သဏ္ဍာန်ကဟတ်မန်ပြောတဲ့လူနဲ့တပုံစံနဲ့ဖြစ်နေတယ်။အဲ့ဒီသက်တေနှစ်ဦးရဲ့ထွက်ချက်ကိုထပ်ဆင့်အတည်ပြုနိုင်တဲ့နောက်တစ်ချက်ကတော့အမေရိကန်အမျိုးသမီးမစ္စဟာဗတ်ရဲ့အိတ်ခန်းထဲမှာကြာကြံနေတဲ့တွဲဆောင်ယူနီဖောင်းကကျဲသေးတလုံးပဲအဲ့ဒါပြင်ခင်ဗျားတို့သတိမပြုလိုက်မိတဲ့ထွက်ချက်တစ်ခုလည်းရှိသေးတယ်ပုံမှုကြီးအာဘူနော့နဲ့အမေရိကန်လူငယ်မက်ကွင်းတို့ကသူတို့စကားပြောနေတော့တွဲဆောင်တူဦးဇင်းညံကဖျက်လျှောက်သွားပါတယ်လို့နှစ်ယောက်စလုံးကထွက်ဆိုသွားတယ်သူတို့ကတော့ဒါကိုအရေးကြီးတယ်လို့မယူဆကြဘူးလေဒါပေမဲ့တွဲဆောင်မစ်ချယ်ကသူဟာသူ့နေရာကဆထွက်တာဆိုလို့အိတ်ခန်းတွေကဘယ်တီးခေါ်မှပဲသွားပါတယ်လို့ထွက်ဆိုတာမှတ်မိတယ်မဟုတ်လားသူသွားတဲ့အခန်းတွေကလည်းဘုံမူကြီးတို့နှစ်ယောက်စကားပြောနေတဲ့အခန်းရှိကဖျက်လျှောက်သွားဖို့မလိုဘူး။ဒါကြောင့်စကားပြောရင်မိမတန်နဲ့တူပြီးအသားညွညွအရက်ပူပူလူတယောက်တွဲဆောင်ယူနီဖောင်းဝတ်ထားတာကိုတော့တက်တေလေးဦးရဲ့ထွက်ချက်တွေကပေါ်လွင်နေတယ်လေ။ဟာဂျူလီရဲ့စကားအစုံမှာဒေါက်တာကွန်စတန်တိုင်ကဖြတ်ပြီးမေးခွန်းထုတ်ပါတယ်။ဂျာမန်မျိုးသမီးရှမစ်ရဲ့ထွက်ချက်ကမှန်တယ်ဆိုရင်တကယ့်တွဲဆောင်အစ်ကမစ္စဟာဗတ်အခန်းကိုသွားတော့ဒီအမျိုးသမီးနဲ့စုံမိတယ်လို့ဘာကြောင့်မပြောတာလဲ။ဒါအဖြေရှိပါတယ်ဒေါက်တာတွဲဆောင်ကမစ္စဟာဗတ်အခန်းကိုသွားချိန်မှာဂျာမန်အမျိုးသမီးအိမ်ပေါ်ကသူ့သခင်မအခန်းထဲကိုရောက်နေတယ်ဒါကြောင့်လူချင်းမစုံမိလိုက်တာဖြစ်နိုင်တယ်လीမစ္စတာဘူးကဘေးကနေထိုင်နားထောင်ရင်းစိတ်မရှိဟန်နဲ့သူ့မိတ်ဆွေဆုံတော့ဟာဂျူလီအားမေးခွန်းထုတ်ပါတယ်ကောက်ပါတယ်ကောက်ပါတယ်မိတ်ဆွေကြီးရဲ့နီးစနစ်တွေကိုလည်းချီးကျူးပါတယ်ဒါပေမဲ့အခုအထီးကကြတဲ့အချက်ကတော့လွဲချော်နေပြီထင်တယ်ခင်ဗျားပြောတဲ့အသားညွညွလူပူပြက်ပြက်တယောက်ရှိတယ်ဆိုတာလည်းကျုပ်တို့အားလုံးလက်ခံပါတယ်တကယ်အရေးကြီးဆုံးအချက်ကအဲ့ဒီလူအခုဘမလဲမစ္စတာဘူးကထိုးခဲ့သူမိပါတယ်အဲ့ဒါကခင်ဗျားမှားတာဗောခင်ဗျားရဲ့တွေးခေါ်ပုံကနွားရှိထွန်ကျူးဆိုသလိုဖြစ်နေပြီမစ္စတာဘူးရဲ့ဒီလူဘယ်ရောက်သွားလဲဆိုတဲ့မေးခွန်းမလာခင်အဲ့ဒီအသားညွညူပူပြက်ပြက်လူဆိုတာတကယ်ရှိရဲ့လားဆိုတာတေချာအောင်စမ်းစစ်ကြည့်ဖို့လိုတယ်တကယ်လို့ဒီလူကမရှိပဲတက်တည်တွေကရှိတဲ့အောင်ပူပေါင်းထွက်ဆိုကြတာဆိုရင်ဘယ်လိုလုပ်မလဲဒီလူကိုရှာမတွေ့အောင်ပြောင်းနေဖို့အလွန်လွယ်မနေဘူးလားဒါကြောင့်ကျုပ်ကဒီလူဟာတကယ်ရှိရဲ့လားဆိုတာကိုတည်တည်ကြကြစမ်းစစ်ကြည့်နေတယ်မိတ်ဆွေကြီးကောင်းပြီ
ดีลูกหาดแกชีเดลูยูซานในล่องแต่ตีรีเอทเชก้าทิ้งช้าสิเดลูเขมยาไปทบยาตัวเรามาหูละมิสเตอร์ฮาจูลีดาพี่เอริลูเบียวตัวเรสุรากูไปพิจารณาเขตดาเบย์มิสเตอร์บูมันชีเดลูกูชีเดียงลูบีแต่ตีรีอาลงอ่ะยอบิดเลยเนี่ยบรูลูมาเลยจูกะเราสุลูราบยาเกะตีชาเชียนบยาเมบยาเอริมีกุญแจพี่อ่ะนักคุชีเดตะคู่อ่ะดีลูหาเจ้าดูบรูมาชามาด้วยเนี่ยดีเอท้าบอมาชีเนียดีดาพี่ยามเองน้าพี่ตะคู่ว่ารอดีลูหาตีดูริชเจ้าหนีเดลูแอบมันพี่เป็นแม่มูลายกตัวอย่างเปล่ามีลงว่ามันไม่มีอย่างยกพี่ท่าได้ขี้เด็ดอุพี่เนี่ยดีท่าบอกไล่ปลาละพี่ยามเองยกพี่ท่าบอกอะไรลงกาวนอตีดูริชกูเนี่ยมันไม่มีอย่างพี่นี่ละมีพี่ยามเองเปล่าทีนี้เดินสับปีกเลยเมียท่าบอกมาลุตามุสงน้องสลายเย่อปายตรงงานรอดีมาไปปีสงน้าบีพี่ปาร์เอกเมียอปายเลยสติแมงกุเลยสลับปีรออาปีน่าสินจับปุ๊ดเว่มีได้ยังไงเปล่าสิเมียอาลงกูจีจูทูเวตินชีปาร์เอกเมีย